وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واتقوا يوما ترجعون فيه إلى الله، ثم توفى ما كسبت وهم لا يظلمون. وقال رسول الله صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، إمام عادل، وشاب نشأ في عبادة الله، ورجل قلبه معلق بالمساجد، ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه، ورجل دعته امرأة ذات حسب وجمال فقال: إني أخاف الله. ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه. ورجل ذكر الله خاليا ففاضت عيناه، أو كما قال عليه الصلاة والسلام. صدق الله وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, আল্লাহ পাকর লাখো লাখো শুকর। পশ্চিম মোহাম্মদপুর এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত 11তম ইসলামী সম্মেলন। আজিয়ার এই সম্মেলনের সম্মানিত সভাপতি, উপস্থিত মুআজ্জাজ উলামায়ে কেরাম, সামেঈন এজাম, ছোট বড় সমবয়স্ক ভাই বন্ধু অল, পর্দার আড়ালে সম্মানিত পর্দানশীন মা ও বোনেরা, আল্লাহ তাআলার শাহী দরবারত শুকর আদায় গরির যে আল্লাহ পাক পরওয়ারদিগার আলম আঁরা অনরারে এই শীত এক্কানা হমিলেও আইজো শীতর দিন, নিজর আরামরে হারাম গরি কোরআন ও হাদিসর বাণী শুনিবল্লা আল্লাহ পাক আঁরারে কবুল গইজ্জে, তৌফিক দিয়ে, ইয়ানল্লাই মহান রব্বুল আলমিনর দরবারত শুকর আদায় গরির, আলহামদুলিল্লাহ। আঁরার জনাব আফসার ভাই, কিল্লাই তান ভিতরে আল্লাহ পাক এত বেশি মহব্বত, মায়া, মমতা সৃষ্টি গরি দিয়ে। আঁর ভাই নুরুল হক নুরু, আজিয়া প্রায় 40-42 বছরর দ্বীনি সম্পর্ক। 88-89-র মধ্যে Oman visit visa লই বেড়াইতে গিয়ে আঁর বাইচ্চা অলর মৌ তিন্নু আছিল। তারা আঁরে এক্কান ভ্রমণ গরাইবল্লা নিয়ে, আঁরে যে কফিলর ভিসা দিয়েরে নিয়ে, ফইলা নিয়ে দে আরেগ্গুয়া কফিল, এডে নুরু ভাইয়র কফিলর লই দেহা অইয়ে। তে হতা প্রসঙ্গে হদে, أريدك, আঁই তোরে চাই। আঁই দে, আঁই তো মাদ্রাসা গরি দে মানুষ, আঁই এডে কিল্লাই আইস্যুম? তাঁত্তু এক্কান মসজিদ বাঁধনর দরকার আছে। আঁই হইদে মসজিদর ফিকির লইয়েরে যদি ফারি কিছুদিন সময় হাডাইয়ুম। এনে ভিসা ফোঁছাই দিয়ে, একই কফিলর। এডের মধ্যে আঁরা বৃহস্পতিবার এক্কান সানাইয়া গাড়ির যেডে গ্যারেজ অল আছিল এডে দ্বীনি আলোচনার ব্যবস্থা গরা গেইল। এডে আঁর ভাই নুরুল হক নুরু, এই নুরু ভাই আঁরারে সমস্ত খেদমত বেগিন গইত্তো। নিজে ভাত রাঁধি খাবাইয়ে, সমস্ত মেহমান অলর মেহমানদারি গইজ্জে। অইতে অইতে এক্কান দ্বীনি সম্পর্ক কায়েম অইয়ে। যিয়ান আঁরার ফরে আঁরার ফুজ্জি অলর ভিতরে এই দ্বীনি সম্পর্ক ইয়ান স্থাপন অইয়ে। তো আফসার সাব এই উসিলায় ফরিচিত। তেঁই বরাবর হনো এক্কান দি আঁই আইলে এডে যাইগই। আঁরে ইয়াত আইবল্লা বুলিয়রে তেঁই দাওয়াত গইজ্জে। আঁই আইবার জাহিরি হনো সুরত ন দেখির। এক বছর আগে অইতে হামিদ শরীফ মসজিদ বাতুয়ার এডে দাওয়াত গইজ্জে। তারা শেষ বক্তা হই দাওয়াত গইজ্জে। আঁই হনো মতে তারারে হইয়েরে এশারর ফরল্লা রাজি গইজ্জি। বাদ মগরিব বয়ান গরিবল্লাই বিভিন্ন জাগাত্তুন আরো আফার আইস্যে। চারিয়ে বয়ানর হতা আছিল, ইতারা আর যোগাযোগ ন গরে, এতল্লাই সুযোগকান আল্লাহ মিলাইয়ে। আঁই যে আফসার সাবর হতান রাইত্যে যিয়ানল্লাই আল্লাহর দরবারত শুকর আদায় গরির। এই উসিলায় অনরা মুহিব্বিন অল, আল্লাহওয়ালা, আল্লাহর আশিকিন, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিকি উম্মত, অনরার হক্কান আঁর উঅর থাই গেইল, এঁড়ে বেয়াক্কুন আইস্যি ইয়ান দি ন অয়। এডে আঁত্তুন এন আইয়ন আছিল দঅত গরন ছাড়া। ইয়ান কোতাহি মাফ চাইর, আল্লাহত্তুনও মাফ চাইর, অনরাত্তুনও মাফ চাইর। নিজে আইয়রে অনরার হাঁছে দ্বীনি কিছু হতা ফোঁছান আছিল দে ইয়ান ন ফারি। আঁরে দঅত গরি আনন ফইজ্জে। আল্লাহ, এ হারনে হয়তো আল্লাহর দরাত্তুন ইয়ান যাইয়েরে বাঁচি থাইতাম ন, বাজি যাইয়ুম। আল্লাহ তাআলার হাঁছে ইস্তেগফার গরির, তওবা গরির, আল্লাহর হাঁছেও মাফ চাইর, অনরার হাঁছেও ক্ষমা প্রার্থনা গরির। এহনো আইস্তে আসলে এডে আঁই একবারে হম ওয়াজ গইজ্জি। ইতারা হানা ফিনা হাবাইতো চাইয়ে দে ন হাই। এনে অল্প ঘন্টা ন ফুরা, 20-50 মিনিট, কিন্তু ফঁতর অবস্থা ভালা ন। এনে হনো জাম ন বাজের দে এডে, বাস স্টেশনত আই বাজি গিয়ি। আর ইয়ান এক্কান ভাঙ্গা জাগা, আইস্তে সময়। মানে 10টার ভিতরে ফোঁছিবার এক্কান আশা আছিল। এডে ওয়াজ শুরু গরি দে 8:30 বাজে, 8টায় নামাজ অইয়ে। তা আধা ঘন্টা 40 মিনিট, 50 মিনিট হতা ন হইলে, এডে বউত মানুষ অত্তর গিয়ে। বড় বড় সদর অল, শহরর মধ্যে ব্যবসা বাণিজ্য গরে দে ডইল্লা। আগে একবার বলা গেইলাম, ইতারা মহব্বত আছে। তো ইতানারে এত বেশি ফাঁক দিয়েরও আই যাই গই ন ফারির। অন্তত কিছু হতা তানার হাঁছে রাখি, ইমাম সাব, খতিব সাবরে রাজি গরি দে, আখেরি বয়ান অনে গরিবান, অনে আখেরি মোনাজাত গরিবান। তারফরও আল্লাহ পাক অনরার হাঁছে ওয়াদা মতো ফোঁছাইয়ে, আঁই হইতে 10:30 ফইয্যন্ত হইয়ি, আর আল্লাহ ইয়ার ভিতরে ফোঁছাইয়ে। ذلك فضل الله يؤتيه من يشاء. আঁই বেশি লম্বা চৌড়া ভূমিকা ছাড়া দুইয়ান এক্কান হতা অনরার হাঁছে আরজ গইজ্জুম। আল্লাহ সুবহানাহু ওয়া তাআলা যে আয়াত তেলাওয়াত গইজ্জি, ইবা সর্বশেষ আয়াত যিবা নাজিল অইয়ে, সূরা বাকারার আয়াত, একবারে সর্বশেষ নাজিল অইয়ে দে আয়াত ইবা। واتقوا يوما, ওই দিনরে ডর, ترجعون فيه إلى الله, যেদিন তোঁয়ারা বেক্কুনরে আল্লাহর দরবারত হাজির গরা যাইবো। ترجعون ও আছে, ترجعون মানে তোমরা হাজির হবে, আর ترجعون মানে তোমাদেরকে হাজির করা হবে। নিজে নিজে হাজির অইবো, হাজির ন অইলে হাজির গরা যাইবো। আঁরার এডে আসামি অত যাইয়েরে থানাত সারেন্ডার গরে, আর ন অইলে পুলিশে যাই ধরি লই আইয়ে। হাজির গরা যাইবো। ثم توفى كل نفس ما كسبت। এরফরে প্রত্যেক মানুষরে যার যার কৃতকর্মর বদলা দিবো। সওয়াবর হাম গইল্লে সওয়াব দি বদলা দিবো, নেকি দি, নেকি হাম গইল্লে। আর যদি হারাপ হাম গরে, আল্লাহ রসুলর নারাজির হাম গরে, শরীয়ত বিরোধী কার্যকলাপত লিপ্ত অয়, তইলে ইয়ানর বদলা শাস্তি দিয়েরে দিবো। এহন আঁরা এই ওয়াজ নসিহত যিন যিন আঁরাল্লা বুলিয়েরে আছে, ইন বেক্কিনর উদ্দেশ্য অইলদে, আঁরার এই ওয়াজ মাহফিলর উদ্দেশ্য অইলদে বন্দেগি, গোলামি, আল্লাহর বন্দা বনন, আল্লাহর গোলাম বনন। ফাঁচ হাজল্লাই আল্লাহ নবীরে ফাটাইয়ে। এই নবুয়তর হাম নবী অল যনর ফরে শেষ। এ দায়িত্ব দিয়ে দে ওলামায়ে কেরাম অলরে। العلماء ورثة الأنبياء। আলেম উলামা নবী অলর ওয়ারিস। ওয়ারিস মানে উত্তরাধিকারী। উত্তরাধিকারী হদ্দে যারা হনকিয়ে মরণর ফরে সম্পত্তির মালিক অয়। তইলে উলামায়ে কেরাম নবী অলর ফরে ইতানার এলমর ওয়ারিস, সম্পত্তির ন। আসলে নবী অলে তো হনো সম্পদ রাখি ন যা। ইয়ান হর, فإن الأنبياء لم يورثوا دينارا ولا درهما। নবী অল টিঁয়া ফইসা, ধন দৌলত, স্বর্ণ মুদ্রা, রূপার মুদ্রা, হনো কিছু রাই ন যা, সম্পদ কিছু রাই ন যা। কি রাইক্যে? وإنما ورثوا العلم। এলমর সম্পদ রাই গিয়ে, আসমানি এলম, ওহির এলম। 104গুয়া কিতাব আল্লাহর পক্ষত্তুন নাজিল অইয়ে। 100ত্তু ছোড কিতাব উনরে হদ্দে সহিফা। চাইরগুয়া বড় কিতাব, তৌরাত, ইঞ্জিল, জবুর, কোরআন। তইলে 103 কিতাব উন রহিত অই গিয়ে। উনর হনো হুকুম আহকাম এহন আর ন চলিবো। উন বিকৃত অই গিয়ে, উন অদে অদে নাই। তৌরাত এহন যে আসল তৌরাত, অনে ন ফাইবান। আসল ইঞ্জিল ন ফাইবান। ইতারা বাইবেল হইয়েরে উগ্গুয়া কিতাব আছে, এর নিজস্ব বানাইয়া, তুনাইয়া, হাবি জাবি এর ভুতরে ঢুকাই দিয়ে। এরকম আসল ইঞ্জিল ন ফাইবান, আসল তৌরাত ন ফাইবান, আসল জবুর ন ফাইবান, সহিফার তো অস্তিত্ব অদ্দ নাই। অন্যান্য ছোড কিতাব। তইলে আছে কি জিনিস? উগ্গুয়া কিতাব। ইবা অইলদে কোরআন। কোরআন আছে, থাইবো কিয়ামত ফইয্যন্ত। উগ্গুয়া অক্ষর, উগ্গুয়া নোক্তা, উগ্গুয়া জের, উগ্গুয়া জবর, আল্লাহর কসম, হনকিয়ে ইবার মইধ্যে রদবদল গরিত ন ফারিবো, সুবহানাল্লাহ। কিয়া? ইবার হেফাজতর দায়িত্ব আল্লাহ নিজে লই ফেলাইয়ে। إنا نحن نزلنا الذكر وإنا له لحافظون। হদ্দে কোরআন আঁই নাজিল গইজ্জি, আঁই নিশ্চয় ইবার হেফাজত গইজ্জুম। কেন কেন গরি হেফাজত গরের আল্লাহ? হেফজ ফরার, মতন ফরার, ফইলা হরফ ফরার, তারফর চাই চাই কোরআন ফরার। ইয়ার বাদে কিছু ফোয়ালরে নির্বাচিত গরি হাফেজ বানার, মুখস্থ গরার। এনে হাগজর কোরআন শরীফ উন বেগ্গুন যদি একসাথে হনকিয়ে জ্বালাইও দে, নাউজুবিল্লাহ, আল্লাহর এন এন বন্দা অল, ছোড ছোড ফোয়া, 7-8 বছইজ্জা, 9 বছইজ্জা, 10 বছইজ্জা ফোয়া, অনে লক্ষ লক্ষ বাইরে যাইবি। শুধু বাংলাদেশত তো ন হেফজখানা, হাফেজ ফইত্তি দেশত আছে, কাফের দেশত আছে। ইতারা একসাথে থিয়াই, এক বইড়াত, এক থিয়াত, 30 পারা কোরআন, উগ্গুয়া জের জবর, উগ্গুয়া নোক্তা, উগ্গুয়া হরফ অশুদ্ধ ন ফান, একসাথে ফুনাই দি ফারিবো দে, এন্ডইল্লা লক্ষ লক্ষ হাফেজে কোরআন অল আছে, সুবহানাল্লাহ। আল্লাহ হেফাজত গরের ইতার সিনার মাধ্যমে। وإنا له لحافظون। তইলে এই কোরআনে করিম ইবাল্লো যতক্ষণ মানুষ বাজি থাইবো, বিপদমুক্ত থাইবো। কোরআনত্তুন আলগ অইবো, বিপদ আইবো। ইতারা এহন তারার চেষ্টা কি? ইহুদি নাসারা অলর একবার উডি ফরি লাইগ্যে দে, মুসলমানরে কোরআনত্তুন কেনে আলগ গরিবো। আর হনো হাম নাই ইতারার, হনো চেষ্টা নাই। আঁরার দেশত একবারে আওয়াম যারা আছে, ইতারাও কোরআনল্লা বাজা আছে। একবারে আওয়ামও, কিন্তু বিয়ানে মক্তবর মইধ্যে মা বাফে তারারে ফাটায়, কিছু সুরা কেরাত, ফুরকানিয়াত ফাটায়, এর অইলে ইস্কুলত যাইবার আগে ফুরকানিয়াত মইধ্যে ফাটাইলে কিছু ফন্না ফরায়। ইয়ার বাদে যারারে আল্লায় তৌফিক দিয়ে ইয়া নুরানিত ফরার বেগ্গুনে। নুরানিত ফরাইয়েরে এবার ইস্কুলত ফাঠক, সরকারি মাদ্রাসাত ফাঠক, অথবা বউত জনর খোয়ালত নাই, ফন্না আর ফরি ন ফারে, কিন্তু ইবা নামাজ দোয়ান শিখি ফেলাইয়ে, ইবা মাসালা মাসাইল শিখি ফেলাইয়ে, ইবা অজুর ফরজ, তায়াম্মুমর ফরজ, এরকম নামাজর ফরজ, নামাজর ওয়াজিব, হ্যাঁ, তারফরে আত্তাহিয়াতু কেনগরি মুখস্থ গইজ্জে, দোয়ায়ে মাসুরা মুখস্থ গইজ্জে, আজানর দোয়া মুখস্থ গইজ্জে, বিতিরর দোয়ায়ে কুনুত মুখস্থ গইজ্জে। ইন বেগ্গিনিরত্তুন আমার সুরা, বাইট্টা সুরা উন বাদেও, লম্বা সুরার মইধ্যে ইয়াসিন সুরা মুখস্থ, সুরা ওয়াকিয়া মুখস্থ, সুরা রহমান মুখস্থ, সুরা ফাতা মুখস্থ, সুরা ওয়াকিয়া মুখস্থ, সুরা নাবা মুখস্থ। বউত নুরানির ফোয়াল যারা মেধাবী, উনে গুরা আমপারা মুখস্থ। তইলে এইভাবে গরিয়েরে ইবা চলিবার মতো মোটামুটি নামাজটান ফরিত্তারে ফান সহি শুদ্ধভাবে। দুই রাকাত নামাজত 60 প্রকারর মাসালা, ইন অনর নুরানিত ফরে দে ফোয়া ন ফারে। তইলে আঁর ফোয়া মুসলমান অইল, ইয়ার বাদে রিক্সা চালাইলে মুসলমান রিক্সাওয়ালা অইবো, সিএনজি চালাইলে মুসলমান সিএনজি ড্রাইভার অইবো। আঁর ফোয়া ইবা যদি হনো মিক্কা মাস্টার অয়, মুসলমান মাস্টার অইবো, ডাক্তার অইলে মুসলমান ডাক্তার অইবো, ইঞ্জিনিয়ার অইলে মুসলমান ইঞ্জিনিয়ার অইবো, হনো অসুবিধা নাই। যিন অইবো অ, বেগ্গুন মৌলভী অইবো বুলি হতা নাই, মৌলভী অন সম্ভব ন বেগ্গুন। তইলে আল্লাহ তাআলায় কোরআনে করিমর হেফাজত এই ছোড ছোড মাসুম বাইচ্চা অলর নুরানির মাধ্যমে গরের, হেফজহানার মাধ্যমে গরের, আবার মাদ্রাসার মধ্যে ফরাইয়েরে ইনর গবেষণা গরি, এত্তু মাসালা মাসাইল বাইর গরি, ইয়ো হেফাজত গরের, ইবা অইলদে কি, আলেমর দেয়া, কোরআন বুঝিবল্লাই। আর হদুন আবার ইন ফুনি ফুনি আমল গরের, অনরা বইস্যন দে আমলর নিয়তে। হনিক্কাত্তু নিয়ত ন থাইলেও আঁরা নিয়ত এহন গরি ফেলাইয়ুম। নিয়ত কিয়ারে হই গরা ন ফরিবো। আঁরা আমলর নিয়তে যদি উগ্গুয়া মাসালা ফুনি, আল্লাহ তাআলা আঁরারে 1000 রাকাত নফল নামাজর সওয়াব দান গরিবো। সুবহানাল্লাহ। তইলে আঁরা আমলর নিয়তে ফুইন্যুম। আর এই বৈঠকত বইয়নর ফোঁয়ারে ফোঁয়ারে আল্লাহ তাআলা আঁরা অনরার ফিছলা জিন্দেগিত যেদিন সগিরা গুনা, ছোড গুনা আছে, ইন বেক্কিন আল্লায় মাফ গরি দিবো। সুবহানাল্লাহ। সুসংবাদ। হদে যদি তওবায়ে নসুহার নিয়ত গইজ্জি দে অয়, ই মাসালা, কবিরা গুনা মাফ গরি দিবো। তওবায়ে নসুহা হারে হয়? যে তওবার মধ্যে তিন্নান জিনিস থাইবো, হাদিস শরীফত আছে, হাদিস ন ফরির, সংক্ষেপে। উগ্গুয়া অইলদে কি, নদম আলাল মাসিয়া। যে গুনা ইন আঁরা গইজ্জি, ইনর উঅরে লজ্জিত অন। হারন মুনিবর হাছে মাফ চাইতো গেলে, ইবার হাছে শর্মিন্দা অওয়া ফরিবো তো। ইবার হাছে নরম অওয়া ফরিবো। তইলে শর্মিন্দা অইলাম এক। দ্বিতীয় নম্বর, গুনা ইন বেগ্গিন ছাড়ি দিয়া ফরিবো, নাফরমানি আর গরি ন ফারিবা। আঁই উগ্গুয়া মুরব্বির দোষ গইজ্জি। ইবারে যাইয়েরে ফইলা নম্বরর মধ্যে ইয়ানর উঅরে শর্মিন্দা অওয়া ফরিবো, আঁই যা গইজ্জি ভুল অইয়ে, আঁত্তু বেশি, আঁর বেয়াদবি অইয়ে, আঁরে এক্কানা মাফ গরি দঅন। কিন্তু ইবারে এ সময় মধ্যে আর বেয়াদবি ন গরা ফরিবো। সাম্মাল্লাহ বুলিয়েরে ফাক্কা আল্লাহর লগে ওয়াদা গরা ফরিবো। আল্লাহ, আঁর জীবন যতদিন রাইক্কন, আঁই ইচ্ছাকৃত আর নাফরমানি ন গইজ্জুম। ইয়ানরে হদে তওবায়ে নসুহা। ইয়ান গরিবল্লাই মীর সাব ন লাইবো, মুয়াজ্জিন সাব ন লাইবো, ইমাম সাব ন লাইবো, যার তওবা তে ফত্তিন গরি ফেলাইত ফারিবা। ফাইল্লে দুই রাকাত সালাতুত তওবার নমাজও ফরিবা। সামনে শবে বরাত আইয়ের। হ্যাঁ, গোসল গাসল গরি একবারে ফাক সাফ অই, তারফরে শবে বরাতর এড়ে নই যাই, দুই রাকাত সালাতুল হাজত ফরিবান, দুই রাকাত সালাতুত তওবা ফরিবান। তওবার নিয়ত গরিয়েরে দুই রাকাত নফল নমাজ, যে হনো সূরা দি ফরা যাইবো। হনো আলিদা এই সূরা দি ফরা ফরিবো, হনো হতা নাই। কোরআন শরীফ বেগ্গিন এক্কু ডইল্যা। অনরা যেদ্দুর জানন এদ্দুর দি ফরি, তারফরে 100 বার দরুদ শরীফ ফইল্লান, 100 বার কলমা শরীফ ফইল্লান, 100 বার আস্তাগফিরুল্লাহ। আস্তাগফিরুল্লাহ গোডা জানিলে ভালা, ন জানিলে যেদ্দুর জানন এদ্দুর। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. তারফর আল্লাহ তাআলার দরবারর মধ্যে শর্মিন্দা অইয়েরে লজ্জিত অই আল্লাহর হাছে গুনা মাফ চাইবান, আল্লাহ, যা গুনা গইজ্জিলাম, যা দোষ গইজ্জিলাম, ইনর উঅর লজ্জিত অইলাম, গুনা বেগ্গিন ছাড়ি দিলাম, ন গইজ্জুম বুলি অনর লগে ফাক্কা ওয়াদা গইল্লাম। এভাবে তওবা গইল্লে আল্লাহ তাআলা সারা জিন্দেগির সমস্ত কবিরা গুনা মাফ গরি দিবো। সুবহানাল্লাহ। আঁরা মাফ গরি ন ফারি দে আল্লাহ ফারে। আল্লাহ রাব্বুল আলামিন গুনাগার বান্দা বান্দি অলরে ডাক মারি মারিয়রে কি হর, باز آ باز آ از هر چه هستی باز آ، باز آ باز آ از هر چه هستی باز آ، گر کافر و گبر و بت‌پرستی باز آ. হে আল্লাহর বান্দা, ফিরি আইয়ো, ফিরি আইয়ো, ফিরি আইয়ো। যেত গুনা গরিবা গর, যেত পাপ গরিবা গর, ফিরি আইয়ো। কুফরি গুনা গইল্লেও ফিরি আইয়ো, শিরিক গুনা গইল্লেও ফিরি আইয়ো, বেদাত গুনা গইল্লেও ফিরি আইয়ো। হদে বান্দা, আঁর দরবার ইয়ান নৈরাশর দরবার ন, আশাহারা অনর দরবার ন, দিশাহারা অনর দরবার ন, আঁর দরবারর মইধ্যে আইয়েরে তুঁই যেঁত্তে রব্বানা যালামনা হইয়েরে ডাক মারিবা। আল্লাহ, আঁই দোষ গইজ্জি, আঁই অফরাধ গইজ্জি, আল্লাহ, আঁই শর্মিন্দা অই অনর দরবারর মইধ্যে আইলাম। মাওলা রে, আঁরে এক্কানা দয়া গরি মাফ গরি দঅ। আল্লাহ তাআলা হঅদে, বান্দা, তুই তওবা গইত্তে দেরি আছে, আঁই মাফ গইত্তে দেরি নাই। درگه ما درگه نومیدی نیست، صد بار اگر توبه شکستی باز آ۔ 100 বার তওবা ভাঙ্গিলেও বান্দা ফিরি আই, আঁই আল্লাহ তাআলা দয়া গরি তোরে মাফ গরি দিয়ুম, সুবহানাল্লাহ। আঁর দরবারত আই যেঁত্তে বান্দা তুই দোয়া গরিবি, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا। আয় আল্লাহ, আঁই আঁর উঅর জুলুম গইজ্জি, অত্যাচার গইজ্জি, অনে যদি মাফ ন গরন, ক্ষমা ন গরন, অনে যদি দয়া ন গরন, আর হনো উফায় নাই। মানুষ উগ্গা বলে আল্লাহর হাঁছে হান্দাহাঁড়ি গরের। আসমানত্তু আওয়াজ আইয়ের দে, কবুল নেহি হ্যায়। হদ্দে তোর দোয়া আঁর এডে কবুল নাই, যা গই। তারফর দিন আবার গিয়ে হাঁদাহাঁড়ি গরের, একদম আল্লাহর হাঁছে অনর দরবারত, ইয়ো জোয়াব আইয়ের, কবুল নেহি হ্যায়। তোর দোয়া আঁর দরবারত কবুল নাই, যা গই, যা গই। তারফর দিন আবার যাইয়েরে আল্লাহ পাকর দরবারর মইধ্যে আমার দোয়া গরের। আল্লাহু আকবার, ও আল্লাহ, মাফ গইল্লেও তুঁই আল্লাহ, মাফ ন গইল্লেও তুঁই আল্লাহ, আঁরত্তুন আরেকজন মওলা নাই, আঁরত্তুন আরেকজন খুদা নাই। আঁই তো কলমা ফইজ্জি দে অনর, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আয় আল্লাহ, মায়ে দুঁরাইলে বাফর হাঁছে যায়, বাফে দুঁরাইলে মার হাঁছে যায়। আল্লাহ, অনে দুঁরাইলে যাইবার কুনো জাগা নাই। লা মালজা ওয়ালা মানজা মিনাল্লাহি ইল্লা ইলাইহি। আল্লাহর দরবার ছাড়ি যাইবার হনো উফায় নাই, যাইবার হনো জাগা নাই, আশ্রয় লওনর হনো জাগা নাই, ফানা লওনর হনো জাগা নাই। সব কিছুর মালিক একমাত্র আল্লাহ। বন্দা যেত্তে নাকি অনর হনো উফায় নাই বুলি হইয়েরে মতা নসরুল্লাহ হই ডাক মারে, আল্লাহ তাআলার সাহায্য অতি সন্নিকটে। বন্দা যাইয়েরে হাঁদের, زنده کنی عطای تو، ور بکشی فدای تو، دل شده مبتلای تو، هر چه کنی رضای تو۔ আল্লাহ, অনে মারি ফেলাইলেও রাজি আছি, হাডি ফেলাইলেও রাজি আছি, ভাত দিলেও রাজি আছি, ন দিলেও রাজি আছি। আল্লাহ, অনল্লাই আঁই দিওয়ানা অইলাম, ফানা অইলাম, অনরে মওলা হিসাবে স্বীকার গইল্লাম, অনে মালিক, আঁরে যে মনে হয় গরিত ফারিবা। গরুর মালিকে গরুরে জবে গরিত ফারে, ইবা হনো আসল মালিক ন। অনে তো আসল মালিক, আল্লাহ, আঁরে যে মনে হয় গরি ফারিবান, আমার হনো আপত্তি নাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। চতুর্থ, হ্যাঁ। শয়তানে আইয়েরে বলে হদ্দে, ইয়া হত্তি নেসুন ঘুম হারা অদ্দে কি আল্লাহ। তো খবর আইয়ের দে কবুল নাই, কবুল নাই। লাভপান কি? ঘুম যাগে না শুন। কবুল নাই বলে ন গরর বলে হর। আল্লাহু আকবার, হাঁদিয়েরে কি হর? হ্যাঁ, কবুল ন গইল্যে ইবা আমার মাওলা, কবুল গইল্যে ইবা আমার মাওলা। আঁর বাফে আঁরে লাইত্তাইলে ইবা অনর ফোয়া হাঁদের দে, বাফ বাফ হইয়েরে বাবলে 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 হই হই। মায়ে মাইল্যে হদে মারে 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 মারে, মারের দে মা, ফোয়ায় ডাকের দে মা, বাফে মারের দে বাফে, ডাকের দে বাফরে বাবলে বাবলে গরিয়েরে। ও আল্লাহ, মওলার দরবারত্তুন যাইয়ুম হডে, যাইবার হনো জায়গা নাই। বন্দা, এন হইয়েরে যেঁত্তে চতুর্থ দিন যাইয়েরে আল্লাহ তাআলার দরবারর মইধ্যে আবার হান্নাহাডি শুরু গইজ্যে। আসমানত্তুন বলে আওয়াজ আইয়ের, قبول است گرچه هنر نیست است، که جز ما پناه دیگر نیست است. হে আমার বান্দা, তোঁয়ারে আঁই কবুল গরি লইলাম, তোঁয়ার সমস্ত গুনাহ আঁই মাফ গরি দিলাম। ও, তোঁয়ার ভিতরে হনো মাফ গরনর যোগ্যতা নাই, তোঁয়ার ভিতরে হনো যোগ্যতা না থাকা সত্ত্বেও আঁই তোঁয়ারে মাফ গরি দিলাম, কারণ তোঁয়ার ভিতরে এক্কান যোগ্যতা আঁই ফাইয়্যি, ইয়ান অইলদে কি তুঁই আঁই বাদে হনকিয়ারে আশ্রয়দাতা ন বুঝো, আঁই বাদে হনকিয়ারে হাজত রওয়া ন বুঝো, আঁই বাদে হনকিয়ারে মুশকিল রওয়া ন বুঝো, আঁই বাদে হনো খালিক নাই, আঁই বাদে হনো মালিক নাই। এ হতা যেঁত্তে তুঁই বুইজ্যো, আঁই তোঁয়ার জীবনর সব গুনাহ মাফ গরি দিলাম। সুবহানাল্লাহ। শুধু খালেস আল্লাহ দুঁরাইলে যাইয়ুম হডে। মওলা যেন গরিবো গরুক, সর্বাবস্থাত আল্লাহর উঅরে আঁত্তু রাজি, রেজা বিল কাজা, আল্লাহর ফায়সালার উঅরে আঁই রাজি। এই সামনে আইয়ের দে শবে বরাত, ইবা অইলদে মাফ গরাই লইবার দিন। রমজান আইয়ের দে মাফ গরাই লইবার দিন। কিন্তু ইয়ার আগে আর হদিন জিনিস আঁরাত্তুন তাইলে ইনত্তুন মুক্ত অওয়া ফরিবো। ثلاثة حرم الله عليهم الجنة. তিন প্রকার মাইনষল্লাই বেহেশত হারাম। 1 নম্বরর মইধ্যে মুদমিনু খামার, যিবা শরাবিয়ার মদতি, ইয়াবা খায়, হিরোইন খায়, গাঁজা খায়, উস্কি খায়, ব্রান্ডি খায়, অনর মুরঙর বানাইয়া বাংলা মদ খায়। যিন হাইবো হউক, যিনে নিশা আনে যাইতে হায়, ইতে যতন ফইয্যন্ত এই মদত্তুন, শরাবত্তুন, হিরোইন গাঁজাত্তুন, ইয়াবাত্তুন, ট্যাবলেটত্তুন তওবা ন গরে, ইতার হনো কিছু আঁর হাছে গ্রহণযোগ্য ন অইবো। শবে বরাতর মইধ্যে ইবা মাফ ন ফাইবো, শবে কদরর মইধ্যে ইবা মাফ ন ফাইবো, রমজান শরীফর রোজার মইধ্যেও ইবা মাফ ন ফাইবো, নাউজুবিল্লাহ। 2 নম্বরর মইধ্যে ওয়াক্কুন লিল ওয়ালিদাইন, মাতা পিতার নাফরমানি গরিয়া, ইতারে আল্লাহ পাকে শবে বরাতর মইধ্যেও মাফ ন গরিবো, শবে কদরর মইধ্যেও মাফ ন গরিবো, ঈদর রাইতর মইধ্যেও মাফ ন গরিবো, রমজান শরীফর মইধ্যেও আল্লাহ তাআলা মাফ ন গরিবো। যতক্ষণ ফইয্যন্ত তার জাহিরি খোদা মা বাফত্তুন মাফ লই ন ফেলে। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, রিজার রব্বি ফি রিজাল ওয়ালিদি, যার উঅর মা বাফ রাজি, তার উঅর আল্লাহ রাজি। ওয়া সাখাতুর রব্বি ফি সাখাতিল ওয়ালিদি, যার উঅর মা বাফ নারাজ, তার উঅর আল্লাহ নারাজ। এহতাল্লাই যতন ফইয্যন্ত মা বাফত্তুন মাফ জুফ লইয়েরে তুঁই ন যঅ, আল্লাহ তাআলা তোঁয়ারে শবে বরাত, শবে কদর হনো মিক্কা মাফ ন গরিবো। ও আল্লাহ, আঁরার মা বাফরে আঁরা কদর গরিবল্লাই, মা বাফরে রাজি রাইবল্লাই আঁরা বেক্কুনরে তৌফিক দান গরো, আমিন। 2 নম্বর। 3 নম্বর অইলদে দুইয়ুস। হদে দুইয়ুস, ওয়াদ দুইয়ুসু লা ইয়াদখুলুল জান্নাহ। দুইয়ুসল্লাই বেহেশত হারাম। হদে দুইয়ুস হন? যিবা নিজে এবাদত বন্দেগি কিছু গইল্লেও গরে, কিন্তু নিজর বউঝিয়রে বেফর্দা, বেহায়াফনা, হ্যাঁ, ইবা যাইয়েরে অনর কক্সবাজার, বন্ধুর ফোঁয়ারে যাই বেড়ার গই, ফোঁয়াইজ্যর ফোঁয়ারে যাই ঘুরের গই, অনর মঞ্চর মাইধ্যে অ লাগার, এডের মাইধ্যে যাই নাচের, এডের মাইধ্যে যাইয়েরে অনর ক্রীড়া অনুষ্ঠানর মাইধ্যে যার, এডে অনর বিভিন্ন ডইল্যা, অনর মহিলা ফুটবল লিগ, মহিলা ফুটবল খেলার মাইধ্যে যোগদান গরের, অনর মরত ফোয়ার হঅর মাইয়া ফোয়ায় গাত দের, মাইয়া ফোয়ার হঅর মরত ফোয়ায় গাত দের, অনর ওয়াল ওয়াশিমাত ওয়াল মুস্তাওশিমাত, হাদিস শরীফত আছে, যারা ফুরুষ অল, যে সমস্ত ফুরুষ অল মহিলার লেবাস ধারণ গরিবো, মহিলা অলর মতো লম্বা চুল রাইক্যে, বউত মরতফোয়া আছে দে হান ফুরাই ফেলাইয়ে। হানর মাইদ্যে বালি দিয়ে, নাকও ফুরাইয়ে দে দেক্কি আঁই। তার বাদে আতর মাইদ্যে ছুরি দিয়ে, গলার মাইদ্যে চেইন দিয়ে। এই যে সমস্ত ফুরুষ অল এইল্লা হঅর ফিন্দে দে, লাল তুতুক্কা কামিজ, এডের মাইদ্যে অনর উড়না এক্কান এনগরি লইয়ে, ফিছদি চুলইনরে অনর নেলাই দিয়ে, মরতফোয়া মাইয়াফোয়া সাজি গিয়ে গই। আবার মাইয়াফোয়া হদুন আছে দে মরতফোয়া অই গিয়ে গই। ইবা জিন্সর শার্ট, জিন্সর প্যান্ট ফিন্দি, তার বাদে অনর কি না হয় বুট জুতা ঠেঙত দি, অনর বল মারের। মাথার চুল্লিন হাডিয়েরে বব কাটিং গইজ্জে। হ্যাঁ, মরতফোয়া না। হ্যাঁ, শহরর বিভিন্ন জাগার মাইদ্যে অনর সাইনবোর্ড দিয়ে, বিদেশি অভিজ্ঞ কারিগর দ্বারা নারী ও পুরুষের চুল কাটা হয়। এডে বিদেশি কারিগর আছে, নারী এদ্দে ফুরুষর চুল হাডে, হাডে দে হনে? অনর যুবতী যুবতী মহিলা, 12-14 বছর, 15, 16, 18 বছর মহিলা, ফুরুষ অলরে চুল হাডে, মাথা টাথা বানাই দে, গাত আত টাত বুলাই দে, টিঁয়া বেশি কিন্তু। মামু বেশি গরি দেয়া ফরিবো, কারণ ইনে ধরের না তোঁয়ারে। আবার অভিজ্ঞ কারিগর হদুন ফুরুষ আছে, উনে মহিলা অলর মাথা বানাই দিবো, শরীর ম্যাসাজ গরি দিবো, ইতারা অনর চুল টুল হাডি দিবো। এত্তে ফইলে বাংলাদেশত নুয়া নুয়া, ইবার রেট আছিল দে 500 টিঁয়া, হদুন আঁই হই ন ফাইজ্জুম। যে তারা বারোয়ানর ধরে 1 টিঁয়া, 5 টিঁয়া চুল হাইট্টি, এত্তে আর আমলর মইধ্যে আছিল দে ইবা 500 টিঁয়া। আঁরার এডে উগ্গা অফিসার গেইল, ইবার বউ বব কাটিং চুল আছিল, এডে অনর উগ্গা মুন্সেফর বিবি। ইবা ইবারে কেন লার হন অইবো, আঁরাত্তু লাদে দে বাঁদরর না। হ্যাঁ? অনর লেজ, উগ্গা বিলাইরে যদি লেজসান হাডি দো, বিলাই ইবা যেন্ডিল্লা লাইবো লেজ হাডা, কুঁইর উগ্গা যদি লেজ হাডি দো, কারণ আল্লাহ ইবার কুঁইর ইবারে লেজ দিয়ে সুন্দর দিয়ে। আল্লাহ তাআলা ইবারে কি নাম হয়, অনর বিলাইরে, কুঁইররে, এইল্লা ইবারে লেজ দিয়ে সুন্দর দিয়ে। তে লেজসান হাডি দিলে যেন্ডিল্লা। ইবারে মাইয়াফোয়া অলরে সুন্দর দিয়ে দে আল্লাহ তাআলা চুল দিয়েরে, তে ইবার চুল্লিন হাডি ফেলন না, লেজ হাডি ফেলাইয়ে দে। তে ইবার গে ইবারে, অনর লেজ হাডা ইবাত্তু ইবারে সুন্দর লাইলে এবার আল্লাহ গো, অনর অনায় গইজ্জুম কি। ইবা সুন্দর। ইয়া আঁরাত্তু হদুনত্তু ফোয়াছা, হদুনত্তু না, ফাডা প্যান্ট সুন্দর ন লার না? ফইসা দিয়েরে ফাডা প্যান্ট কিনে দে, রানর এন্দি গুঁড়া দেহা যার, এন্দি গুঁড়া দেহা যার। হ্যাঁ, ইবা বলে টিঁয়া আরো বেশ। ইতাত্তু যদি ফুছার লো, গাড়ির ড্রাইভার, টমটম মমটম চালা দে উন, ইয়া নুয়া নুয়া, ইন কিন্নি। ও ভাই, ইবা হডে দুখ ফাইয়্যো, অ্যাক্সিডেন্ট হডে অইলা দে, আছা হডে হাইয়্যো, রাস্তাত ঘষা হাইলা না, কাইট্টে হডে, ন মাতে। হদে না, তুই এন্ডিল্লা কিন্নি দে। তুই এন্ডিল্লা ফাডা কা কিন্নস? হদে ইবা বলে ডিজিটাল প্যান্ট। ও বাজি, কি বলে ডিজিটাল প্যান্ট? ইয়া, এন্দি রান দেহা যার দে ইবা। হদিন বাদে দে ইবা দে, রান বাদে, সাম্মত দিয়া দে, ফিছদি দেহা যা ফান গরি দিবো। না, ইন আস্তে আস্তে শুরু গইজ্জে দে। আসিবার হতা নয়, না, আসা নেই, এর দেরি, হাঁদিবার হতা। দে ইবার সাম্মত দি, আমাদের এন গরি দিবো। কারণ ইয়ান দেহাইবাল্লাই, উইক্কা দেহাইলে এক হতা না, সতর হদে বেগ্গিন এক ডইল্লা। সতর শুধু কি না হয়, সামনে রাত দে ফিছর রাস্তারে হওয়া না বা। সতর ফুরুষল্লা বুলি নাড়ু অইতে নাভি ফইয্যন্ত আগাগোড়া সতর। এডে রান দেইলে যেন্ডিল্লা গুনা, অন ফেশাবর রাস্তা দেইলে এন্ডিল্লা গুনা, ফায়খানার রাস্তা দেইলে এন্ডিল্লা গুনা, হনো এক্কান দেইলে বেশ গুনা, হনো এক্কান দেইলে হম গুনা, এন তো ন, বেগ্গিন এক ডইল্লা গুনা। মাইয়াফোয়া অলর আগাগোড়া শরীলর যেন্দি চাইবা চঅ, এন্দি এক ডইল্লা গুনা। ইবার বুক চাইলেও গুনা, ইবার ফিঠ চাইলেও গুনা, ইবার কি না হয় শরীলর গর্দনর এন্দি চাইলেও গুনা, ইবার ডোঁয়ার এন্দি চাইলেও গুনা, ইবার রানর এন্দি চাইলেও গুনা, যেন্দি চাইবা চঅ এন্দি গুনা, গুনা, গুনা। ইবার লই হ্যান্ডশেক গইল্লে, "আপু কেমন আছেন?" হইয়ে, ইয়ো গুনা। না, ইয়া তো সংস্কৃতি। ইয়ে মেসেঞ্জারর মইধ্যে আফুরে এর ভুতরে আমার মেসেঞ্জারত গলাই রাইতকে রাইত ছাতর উঅরে উডি এরকম মারা দে। হ্যাঁ, হডে? বাসাইয়া হডে? বাসাইয়া হাসাই দিয়ে। তে বুড়া বুড়া মাইয়াফোয়া মা। বেড়ার ঘরর মইধ্যে এডে ফ্ল্যাশ মাইজ্জে, বিজলি মাইজ্জে ফান ন গরে, ইবা আইয়ের, কিরে ফুত, তোরা এডে বিজলি মাইজ্জে ফান কি মাইজ্জে? ধুরো মা, হতদিন বুড়া মাইনষত্তু হত ডইল্লা মাথা হত উসকস গরে এন লাভ দে, এডে কি বিজলি মার দে। ইতে ওইবারে ফ্ল্যাশ মাইজ্জে দে। ইবা সবক উগ্গা দি ফেলাইয়ে। রাইতকে রাইত ঘুম ন যা। টমটমওয়ালা হদুন ফজরর জোরে দে গাড়ি চালাইবার সময় তুন রাইতভর ঘুম ন যা দে মোবাইল চাইয়ে দে। সিএনজিওয়ালা, টমটমওয়ালা, তারপরে ছাত্তর ফোয়া, রাইতভর মোবাইল চাইয়ে, দিনভর ক্লাসর জোরে। এক বিয়ারাম আইস্যে দুনিয়ার মইধ্যে। আরে কি না হয়, ব্যাংকর মইধ্যে হদুন যাইয়েরে এরে হাতার উঅর গরি ঘুম গিয়ে। রাইত ভরি দে ওই চাইয়ে দে। রাইত ভর অনর হনো মানুষ ঘুম ন যার দে। রাইতে রাইত ভর ইতারা অনর এমবি বলে ফিরি। গোটা দুনিয়ার মইধ্যে অনর শতানি বেগ্গিনর স্টেশন আছে। এরে যদি হনো এক্কান অনে কমেন্ট গরিয়েরে ভালা লাইগ্যে বুলি হন, পছন্দ লাইগ্যে বুলি হন, অনর নাম এন্ট্রি গরি রাইবো। হবার ভালা লাইগ্যে হইয়ো, এত বারর মইধ্যে উগ্গা ফুরস্কার আছে। যদি বছরটি একবার ভালা লাইগ্যে, ভালা লাইগ্যে, ইবা লাইন ধইয়্যে দে আঁত্তু ভালা লাইগ্যে, ইবা নাইচ্যে দে আঁত্তু ভালা লাইগ্যে, ইবা কি না হয় আইস্যে দে, ইন ভালা লাইগ্যে, এইল্যা যারগা হতা ইন ভালা লাইগ্যে যে হ, এই সমস্ত বেহাইয়া বেশ্যাপানা ইন ভালা লাইগ্যে হ, অনরে ফুরস্কার দিবো বছরর শেষে। হনে কিয়ল্লা বুলি গরি কি না হয় স্মার্টফোন, 1,20,000 টিক্কা মোবাইল, আগর জমানার মইধ্যে রঙিন টিভি, এবং এহন বর্তমান থাকবে নিম্ন শ্রেণীর উগ্গা ভালা উন্নত মানর ডায়েরি অইলেও দিবো। ফুরস্কার দেদ্দে, ইতারার ইনকাম লাইগ্যে হদ্দে এতল্লা। ফের নমরুদে দেশে মধ্যে ইব্রাহিম আলাইহিস সালামরে অউনত ফেলাইতে চার হনে? নমরুদে অগ্নিকুণ্ড কায়েম গরি গাছ ইবা ঘুরাইতে চার দে আর ঘুরাই ন ফারে ইব্রাহিম আলাইহিস সালামরে তুলিবল্লাই। ইবলিস আইস্যে, মিস্টার ইবলিস। নমরুদরে হদ্দে, অনে যিন গইত্তে লাইগ্যন ন ফারিবান। হদ্দে কিয়া? হদ্দে অনে ন দেহন দে, আঁই তো দেখির। এডে হদ্দে অগণিত লক্ষ লক্ষ ফেরেশতা ইবার গুরাত বই রইয়ে। হদ্দে ইতারা যেতক্ষণ আছে এতক্ষণ তুঁই চরকি হল ইবা ঘুরাই ন ফারিবা। তো হদ্দে আঁরে এক্কান বুদ্ধি দঅ না। হদ্দে বুদ্ধি অইলদে যুবতী মাইয়াফোয়া, 16 অইতে 18 বছইজ্জা মাইয়াফোয়া এবং যুবতী মরতফোয়া, 40 জন মাইয়াফোয়া আনি এডে লেন্ডা গরি ফেলাই, 40 জন মরতফোয়ারে এডে লেন্ডা গরি ওপেন যদি জেনা গরাত দঅ দে অয়, তো এক্কু হামিন দিলে ফেরেশতা ধাইবো। গইজ্জে নমরুদে। তার বাদে ফেরেশতা অল গিয়ে তই ইবা ঘুরাই ফেইজ্জে হল। হরাই তই ইব্রাহিম আলাইহিস সালামরে অগ্নিকুণ্ডর মইধ্যে নিক্ষেপ গইজ্জে। এহন নমরুদে হদ্দে, আমি তোমাদেরকে কি পুরস্কৃত করব? তোঁয়ারা এত্তর এক্কান আঁরে খেদমত আঞ্জাম দিলা, আঁরে এত্তর এক্কান সম্মান দিলা, ইজ্জত দিলা, যে হল আঁই ঘুরাই ন ফারির, তোরা এরহম লেন্ডা অই, তোরা অনর মাইয়া লাদ্দে মদ্দা, যুবক যুবতী, লেন্ডা অইয়েরে এডে এন্ডিল্লা কুহাম গরনর দ্বারায়, অনর এন্ডিল্লা এক্কান আঁই হামত মইধ্যে সফলতা অর্জন গইল্লাম, তোমাদেরকে আমি পুরস্কৃত করব কি? উগ্গা উগ্গা অনর কি নাম হয়, তিলিকর ফুড়া দিয়ে কোয়ালর মইধ্যে লাল লাল। ইবা অইলদে কি ফেরাউনর চিহ্ন, যারা কোয়ালর মইধ্যে ফুড়া দে, ইবা ফেরাউনর চিহ্ন। ওই মাইগ্যায় গইজ্জে দে, ইনল্লা পুরস্কৃত গইজ্জে দে হতাল্লাই। নাউজুবিল্লাহ ন হইবা না? হে ইনর বাফতি বুলি বুঝে না, আঁরার মাইয়াফোয়া। আচ্ছা, অইন্য বেজাতিয়ে গরের গরের, মুসলমানর মাইয়াফোয়া কোয়ালর মইধ্যে কিয়ল্লা দে? এডে আবার দুই ডইল্লা। এরে রেড আর দে কি না হয় গ্রিন সিঙ্গেল দুয়া আছে। রেড সিঙ্গেল দিবে হন্না? যেহন রেড অইলদে কি বাধা দে দে। এডে বিয়াতা যুন আছে, উনে রেড ইবা দে, লাল ইবা। আবিয়াতা যুন আছে, উনে গ্রিন সিঙ্গেল দে, এদিকে আসো হদ্দে। গ্রিন মানি অইলদে যাইত ফারিবা, আইত ফারিবা, রাস্তা ফিরি, এন হদ্দে। এ হতাল্লা বুলিয়েরে, হনে হন্ডইল্লা সিঙ্গেল দিবো, ইন অদ্দে যার গলে ঠিক গরি দি। ইনরে সংস্কৃতি বুঝদ্দে, বাফতি বুলি বুঝদ্দে। আল্লাহু আকবার। ইতিহাস তো ন জানি আঁরা মুসলমান। قلب میں سوز نہیں، হষ্ট নি হন অনরাত্তুন? قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ ও ভাই অল, দোস্ত অল, আজিয়া মুসলমানর ফোয়া অল এপ্রিলর 1 তারিখর মইধ্যে যাইয়েরে খ্রিস্টান অলর লয়, ইহুদির ফোয়া অলর লয়, ইস্কুলর মইধ্যে ক্লাসমেট হিসাবে যাইয়েরে ফোঁয়ারের নাচানাচি গরের। ইতে কিয়ল্লা নাচের হই ন ফারে। ওই তারিখর মইধ্যে স্পেনর মইধ্যে একই সময়ে 40 লক্ষ মুসলমান নর নারীরে তারা হত্যা গরি ফেলাইয়ে, নাউজুবিল্লাহ। কেন হদ্দে, তোঁয়ারা যদি বাঁইচতে চঅ মদিনার ফথ ধরো, ইস্টিমারর মইধ্যে উডি যঅ গই, আর যারা যদি যাইতে ন চঅ দে, তোঁয়ারার মসজিদর মইধ্যে গলি যঅ গই। সমস্ত মুসলমান মরতফোয়া মাইয়াফোয়া মসজিদত গলাইয়ে, আর হদুনরে ইস্টিমারর মইধ্যে তুলি দিয়ে। ইস্টিমার ছাড়িয়েরে দরিয়ার অর্ধকত যাই, এডের মইধ্যে যাইয়েরে বোম মারিয়েরে ইস্টিমার খানা গরি দিয়ে, এবং ডুবিয়রে সমস্ত মুসলমান অল বেগ্গুন শাহাদত বরণ গইজ্জে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এডে মসজিদত চাইরো ঢাকত্তুন কেরোসিন দি পেট্রোল দিয়েরে অইন ধরাই দিয়ে। এইভাবে সমস্ত মুসলমান অল, যেডে 750 বৎসর ফইয্যন্ত ইসলামী হুকুমত চইল্যে, এডের মইধ্যে মুসলমান অলরে এইভাবে অনর শহীদ গরি দিয়ে। আল্লামা ইকবাল মরহুমে হদ্দে, اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو، اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو، تھا تیرے ڈالیوں میں جب آشیاں ہمارا، چین و عرب ہمارا، ہندوستاں ہمارا، مسلم ہیں ہم، وطن ہے سارا جہاں ہمارا۔ اے موج دجلہ تو بھی پہچانتی تھی ہم کو، تھمتا نہ تھا کسی سے سیلِ رواں ہمارا۔ এই মুসলমানর নর নারী, মরদফোয়া মাইয়াফোয়া, যে স্পেনর মইধ্যে, আল্লাহু আকবর, মুসলমান অলরে যে তারিখর মইধ্যে হত্যা গইজ্জে, ইবা অইলদে এপ্রিলর 1 তারিখ, মুসলমান অলরে বোকা বানাইয়ে, এই বোকা বানাইয়ে দে ইয়ান এপ্রিল ফুল হইয়েরে তারা কি গরে? ফালন গরে। আর মুসলমানর ফোয়া অল তারার ফোয়ারে নাচানাচি গরি। ইতিহাস ন জানো। ইতারা সূর্যি মামারে আলিঙ্গন গরে, বৈশাখর 1 তারিখত তারা ফানি ভাত খায়। বৈশাখর 1 তারিখত ইলিশ ভাতা হায়, ইলিশ মাছ কিনে, উগ্গা ইলিশ মাছ, অনর 500 টিঁয়া ইলিশ মাছ, 2500 টিঁয়া, 3000 টিঁয়া 1 কেজি বেচা বিক্রি অয়। তার বাদে ফানি ভাত খায়, ইয়ানরে সংস্কৃতি বানাইয়্যো, তারার ফুজারে তুঁই সংস্কৃতি বানাইয়্যো। হডে আছো মুসলমান অল, হারাই ফেলাইয়্যো তো সমস্ত ঐতিহ্য বেগ্গিন। আল্লাহু আকবার। سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হদে আল্লাহর বন্দা, লাতি হাত তাইবা, লাতির হাট্টল বনিবা, যতন ফইয্যন্ত হারানো ঐতিহ্য ফেরত আনিতে ফারিবা না। কি ঐতিহ্য হারাইয়্যো? হাছা হতা হঅনর ঐতিহ্য হারাই ফেলাইয়্যো। মিছা বাদে হাছার হনো হাম নাই। ব্যবসা মিছা, হতা মিছা, চালচলন মিছা, সব কিছু ধোঁকাবাজি, অনর মিছা, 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 মিছা বাদে আর হাছার কিছু নাই। হদে বার হাছা হতা হঅনর সত্যবাদীর সবক পড়ো, سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا۔ ইনসাফর সবক ফরো, ইনসাফ আঁত্তুন নিজর উঅর নাই, নিজর ফুজ্জির উঅর নাই, নিজর বিবি বাইচ্চার উঅর আঁত্তুন ইনসাফ নাই। আল্লাহু আকবার। মার ফোয়ারে আইল্যা বার ন লজে দে হতল্লাই দুঁরে লই গিয়ে গই হোঁচি লইয়েরে। আঁর ফোয়া তাড়াতাড়ি অনর দোয়ান ন খুলে দে হতল্লাই লাডি লই দুঁরে লই গিয়ে গই। ফোয়া মসজিদত ন যা দে হতল্লাই হনোদিন চেহারা হালা ন গরি। জুয়া খেলাইতে গিয়ে দে ইয়ানল্লাই হনোদিন চেহারা হালা ন গরি। ইনসাফ আঁর ফোয়ার লই কি গইল্লাম? আঁই তো বেইনসাফি গইজ্জি। আঁর উঅর আঁই ইনসাফ ন গরির, আঁর ফোয়ার উঅর আঁই ইনসাফ ন গরির, আঁর বিবির উঅর আঁই ইনসাফ ন গরির। হদে ভাই, ইনসাফর সবক ফরো, سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا۔ বাহাদুরির সবক ফরো, لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ আবার ওই হারানি ঐতিহ্য ফেরত আইবো, আল্লাহ তাআলা তোঁয়ারারে এদেশর মালিক বানাইবো। আসল মালিক তো তোঁয়ারা, চুরাইয়ে তারা লই গিয়ে দে তোঁয়ারাত্তু সম্পদ। إن الأرض يرثها عبادي الصالحون। আঁর নেককার বন্দা অল অইলদে এই জমিনর বাস্তব মালিক। মালিকানা তোঁয়ারার হাতত নাই কিয়া, তোঁয়ারাত্তু নিয়্যে কিয়া? ফারাদারির অভাব অইয়্যে। আল্লাহু আকবার। নিজর সন্তানরে নিজে ফারা ন দঅ, ঠঙর তলর খেতি হাই ফেলাইয়্যে। ওরে আঁরার গুনার মইধ্যে ফাআরর হাঁচা তাঁচা, ইয়াঁকু তিয়াঁকু যারা, এইরকম আরো ফাআরর হাঁচা তাঁচা যারা খেত হামার গরে, এডে ধান টান দে, ইন আতিয়াই রাতিয়া হাই ফেলা। তই মানুষ অলে কি গরে, ঠং বাঁধি ফারা দে উঅরে, গোলটা মারে, তার বাদে মানে অইনর বাত্তি নইলে গুলি মারে, হ্যাঁ, এন গরি, তই আতি দেই যাগই। এহন বাজে সময় দেহা যাদ্দে, ঠং যিয়ানর মাইজ্জে বড় গাছ, ইয়ান নিচেদি ধান বেগ্গিন হাইলেই। তইলে খেতি, ঠঙর তলর খেতি হাই ফেলার। আঁরা মুসলমানর ফোয়া অল, আঁর মসজিদ, মসজিদর ঢাকে ঘর, আঁর ঘরর ঢাকর ফোয়া নাস্তিক অই গিয়ই। আঁরা মাদ্রাসা ফোরকানিয়া, এই মাদ্রাসার মাইধ্যে ফোয়া ইবা ন ফরে, ইতারে লই যাইয়েরে কলেজিয়েটত ভর্তি গরাই দিয়ে, ইতারে লই যাইয়েরে সচিবালয়র মাইধ্যে ভর্তি গরাই দিয়ে, ইমান ইসলামর তালিম ইতারে ন দে, কোরআনর শিক্ষা তারে ন দে, ফাঁচ কলমার শিক্ষা তারে ন দে, ইমানে মুফাসসালর শিক্ষা তারে ন দে। آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। উগ্গা ছোড ফোয়া ইমানে মুফাসসাল জানে। আমি প্রথমে ঈমান আনিলাম আল্লাহ তাআলার উপরে, দ্বিতীয়তে আমি ঈমান আনিলাম আল্লাহ তাআলার ফেরেশতাগণের উপরে, তৃতীয়তে ঈমান আনিলাম আল্লাহ তাআলার কিতাবসমূহের উপরে, চতুর্থতে আমি ঈমান আনিলাম আল্লাহ সমস্ত রসুলগণের উপরে, পঞ্চমে ঈমান আনিলাম কিয়ামতের দিনের উপরে, ষষ্ঠতে ঈমান আনিলাম তকদিরের ভালো মন্দের উপরে। তকদিরের ভালো মন্দ যাহা কিছু হয় আল্লাহ তাআলার তরফ থেকে হয়। সপ্তমে ঈমান আনিলাম মৃত্যুর পরে আবার জীবিত হইয়া আল্লাহ তাআলার দরবারে হাজির হইতে হইবে। এই ডিগ্রি ইন্ন লইয়েরে হডে যদ্দে কবরর মাইধ্যে অবস্থা খারাপ। سبق پڑھ پڑھ صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ অস্তা কালাম মিডা নাই দে না ভাইয়ল, হষ্ট গরি ইসলাম কায়েম গরা ন ফরে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নাকি অনর বিছানার মইধ্যে বলে সুট গরের, ছটফট ছটফট গরের। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনত্তুন অশান্তি লাম নাকি? হদ্দে, ও খদিজা, না, না, না। আল্লাহ তাআলা আঁরে বানাইয়ে দে তামাম জাহানর মানুষ অলরে কলমা ফরাইবল্লাই। ও খদিজা, আঁই তো মানুষ অলরে ফত্যেক জনর ঘরে ঘরে যাইয়েরে কলমার দাওয়াত দিন ন ফারি। আমভাবে হই দে না, আঁই তো আবু জেহেলরে আইজো কলমার দাওয়াত দিন ন ফারি। আঁই যদি এদ্দুরর মইধ্যে আল্লাহর হাছে যাইগই, আল্লাহ তাআলা যদি আঁত্তুন ফুসার গরে, ও আমার মাহবুব পয়গাম্বর, আবু জেহেলরে দাওয়াত ফোঁছাইলা নে, আঁই কি জোয়াব দিয়ুম? এতল্লাই আঁর মনে চাদ্দে, এই মুহূর্তে আঁই আবু জেহেলর ঘরত যাই, আঁর চাচা আবু জেহেলর ঘরত যাইয়েরে ইমানর দাওয়াত ফোঁছাইবল্লাই। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর হাছে চাইতে অনে এক্কানা হাম্মান ন গইজ্জন, রাইতর অন্ধকারর মইধ্যে অনে এক্কানা বাইর ন অইয়ন, আবু জেহেলে সৈন্য সেনা ফিট গইজ্জে, অনল্লাই বুলিয়েরে এরকম সন্ত্রাসী বাহিনী অনলাইন গরি রাইক্যে, জাগায় জাগায় মুরে মুরে অনরে ফারা দের, অনরে ফাইলে দুনিয়াত্তুন একদম মিটাই দিবো। আঁই খদিজা রাড়ি অই যাইয়ুম। ও আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে দিনর ফরর মইধ্যে বাইর অইয়ন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও খদিজা, আল্লাহ তাআলা তো আঁর হেফাজতর জিম্মাদারি লই ফেলাইয়ে। আল্লাহ কোরআনর মইধ্যে হদ্দে, "والله يعصمك من الناس।" এই আয়াত নাজিল অনর ফরে আল্লাহর রসুলরে কিছু মাইনষে ফারা দিতো, ইতার ফারাদার অলরে হদ্দে, আল্লাহ পাক আঁর হেফাজতর দায়িত্ব লইয়ে, আজি অইতে তোঁয়ারা আঁরে সোঁ দিতো ন আইবা। ও চাচা, হাডি ফেলাইয়ুম, ঠেং আডি আইলে ঠেং হাডি লই ফেলাইয়ুম। ও ভাইফুত, আইস্যো বড় ভালা অইয়ে, কিন্তু এক্কান হতা মনত রাইক্যো, হাইল্যা অইতে তুঁই আগর ফুরান হতা আর ন হইবা। তুঁই এক আল্লাহর ফুজা গইত্তো হর, এবাদত গইত্তো হর, মূর্তি ফুজা ছাড়ি দিবল্লাই হর, ইয়ান এক্কানা আর ন হইবা। আঁরার বাপ-দাদার দিন্না ধর্ম আন ছাইত্তো ন হইবা, মূর্তি ফুজা ছাইত্তো ন হইবা, তোঁয়ারে ইয়ার ফরে হনে কি হোয়াইছে? হাডি ফেলাইয়ুম দে সব, চোখ দিলি ফেলাইয়ুম, হনে হদ্দে আবু জেহেলে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, চাচা, আঁই তো অনর হাছে ইনল্লাই ন আই, আঁই অনর হাছে আইস্যি দে, অনে তো জাহান্নামর ফারত গিয়ন গই, ডর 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 গইত্তে লাইগ্যন, এন গড়র গরিয়েরে দুজখত ফরি যাইবা, অনরে জাহান্নামর অইনত্তুন বাঁচাইবল্লা আইস্যি দে। ও চাচা, আঁর মুখে মুখে ফরো না, لا إله إلا الله। মুহাব্বতে বেগ্গুনে এক্কা ফরো না, ইতারে বিলবিলার কলমা ন ফরি, لا إله إلا الله। মাঝে যে সমস্ত যুবক ভাই, এই তোমরা কলমা পড়তেছো না কেন? শয়তানি করো, কথা বলো কেন? কলমা ফইল্লে তো একবার কলমা ফইল্লে 80 বছরর গুনাহ মাফ অইয়া যায়। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও চাচা, অনে জাহান্নামর অইনত্তুন বাঁচি ফারিবা। আবু জেহেলত্তুন বলে এনে তেলে বাইয়েনে গুস্সা উডি গিয়ে, জ্বলি উইট্টে, হদে কি হইলি দে? কেমন দুঃসাহস তোমার, হে মুহাম্মদ, তোমার কেমন দুঃসাহস? আমি অইলাম দলনেতা, সর্দারে কওম, এই গোত্রর আঁই সর্দার, আঁর হাছে কেনে তুঁই এডইল্যা আমার কলমার দাওয়াত লইয়েরে আইবার সাহস গইল্যা, এইভাবে দুঃসাহস কেনে গইল্যা? যাইয়েরে বলে অস্ত্র ভান্ডারত্তুন 1 নম্বরর তলোয়ার যিয়ান আছে ইয়ান লইয়া আইয়েরে রহমতুল্লিল আলামিনর সর মুবারকর উঅরে এনগরি রাইক্যে, হদে এহন উইথড্র গরো তোঁয়ার হতা, এহন আত্মসমর্পণ গরো, এখনই তোমাকে আত্মসমর্পণ করতে হবে, এখনই তোমাকে ওই কথাগুলো উইথড্র করতে হবে, না হয় তোমাকে দৃষ্টান্তমূলক সাজা দেওয়া হবে। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও চাচা, এত ডর ভয় লইয়েরে তোঁয়ারে রাশি বুলি মনে গইজ্জো না, سارِ دنیا ہو مخالف پر نہ کچھ نقصان ہے، سارِ دنیا ہو مخالف پر نہ کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمتِ جبار ہے، غم نہیں اور ڈر نہیں جب رحمتِ رحمٰن ہے۔ আল্লাহর রহমত থাইলে হনো চিন্তা নাই। এন হঅনর বাদে উপর্যুপরি তলোয়ারর আঘাত গরা আরম্ভ গইজ্জে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীর রক্তে রঞ্জিত অই গিয়ে, রক্ত যাইতে যাইতে বেহুঁশ অইয়েরে জমিনর মইধ্যে ফরি গিয়ে। এই অবস্থার মইধ্যে আবু জেহেলে ঘরত গেইল্যই। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই অবস্থার মইধ্যে দেখি হুজুরর চাচা আছিল দে, আপন চাচা আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহু, তহনও মুসলমান ন অয়। আমিরে হামজার বিবি হুজুরর চাচি, ইবাও মুসলমান ন অয়, কিন্তু আন্তরিকতা আছিল। হদে এরহম ফুলর মতো উগ্গা পবিত্র ফোয়া, যিবা হনোদিন কিয়ার কেঁচা আইলর মইধ্যে ফা ন দে, হনো কিয়ার হনো ক্ষতি ন গরে, যিবার জীবনান মানুষর উপকারর মইধ্যে, ফুঁজা অলার ফুঁজা বই ঘরত ফোঁছাই দে, এইরকম অসহায় নিরাশ্রয় নিরুপায় মানুষ অলরে আশ্রয় দান গরে, অসহায় মানুষ অলরে সহায়তা দান গরে। নিজর সম্পদ, আবু জেহেলর হযরতে মা খদিজাতুল কুবরা ধনকুবর মালিক আছিল, শিল্পপতি। কুরসি না হইতো, কিছু পয়দা না করিতো জলিল রব্বুল, বাগানে ফুটলো নবীন ফুল। আব্দুল্লাহর পৃষ্ঠ হতে আমেনার সে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেহুঁশ অবস্থাত ফরি রইয়্যে। আমির হামজার বিবি হাঁদের, হদে এডইল্যা ফোয়ারে কেনে এনগরি মারি বেহুঁশ গইল্যো? আমির হামজা রাদিয়াল্লাহু তাআলা আনহু বাগানত্তুন শিকার গরি, মুরাত্তুন শিকার গরি ঘরত আইস্যে। আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ঘরত যেতে গইলতে চাইয়্যে, হুজুরর চাচি তান বিবিয়ে বলে বাধা দিয়ে, ঘরর দরজা খুলি ন দে, হদে অনল্লাই এক তিরাশ ফানিও হারাম, অনল্লাই এক টুরা রুটিও হারাম, এই ঘরর মইধ্যে গলি ন ফারিবা, অনল্লাই সংসার গরিবল্লাই রাজি নাই। হে আমির হামজা, আমার স্বামী, অনর ভাইফুত আঁর আব্দুল্লাহর ফোয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কেনগরি মারি বেহুঁশ গরি ফেলাইয়্যে, এক্কানা যাই চঅন না। আজিয়া অনর ফোয়ারে মাইত্তো বুলিয়েরে বদলা ন লইতাম না? মুহাম্মদর বাপ নাই দে, হাঁদাইয়্যে নাই। আঁর ফোয়ারে এনগরি কেনে মাইল্লো হইয়্যে নাই। মুহাম্মদর মা আজিয়া আমেনা থাইতো বুলিয়েরে ন হাঁইন্তো নে? বাপ আব্দুল্লাহ থাইতো বুলিয়েরে আঁর ফোয়ারে এনগরি কিয়ল্লাই মাইল্লো হইয়েরে ন হাঁইন্তো নে? হনো কিয়ার ফোয়ারে যদি কেউ মারে, মায়ে হদে, ও ভাইরে, আঁরে মারো, আঁর ফোয়ারে ছাড়ি দো। বাপে হদে, আঁরে মারো, আঁর ফোয়ারে ছাড়ি দো। আজিয়া হাঁদাইয়্যে নাই দে, এনগরি মারিত ফাইজ্জে, অনর ফোয়ারে মাইল্লে অনে বদলা ন লইতান নে? অনর ভাইফুতর বদলা লইবা নে ন লইবা হঅ, আর নইলে তোঁয়ার লয় সংসার গরিবল্লাই আঁই রাজি নাই। এন হঅনর ফোঁয়ারে ফোঁয়ারে আমির হামজা রাদিয়াল্লাহু, মুহাম্মাদুর রাসূলুল্লাহ। এহন আঁই ন ডরাই, আঁই তো আঁর সামনে হাজার মানুষ তোঁয়ারা আইস্তে ডরাইতা, ভয় গইত্তা। এহন আঁই ইমানর বলে বলিয়ান অইয়্যি, তামাম দুনিয়ার মানুষ বেগ্গুন যদি আঁর সামনে আইয়্যে, আঁই পরোয়া ন গরি। سارے دنیا ہو مخالف، বেরন কইতো। تهی‌دستان قسمت را چه سود از رهبر کامل. যাল্লা নাই তাল্লা মেজদাইন্যা বাড়িত নাই, কোয়াল হারাপ, কপাল ফোড়া। জীবন তো হনো কোরআন হাদিস ফরি, নুরানি ফরি, সুরা কেরাত ন শিখো, ওয়াজত বইয়েরে শতানি গরদ্দে, ইবলিসর লয় হতা হদ্দে। আঁরার তো হষ্ট অর, আল্লাহ শেষ গরি দিস। গুরা মজলিসত আফুক গইলে অয়, ইবা গুরা ছত্রভঙ্গ গরি ফেলাইবো মজলিসত। আর বেশি ন লাগে। উগ্গুয়া ইবা ধরা ফইলে দই যাইবো, বেগ্গুনে হ্যাঁ হ্যাঁ ফুঁ গরি দাই যাইবো গই তো। এতল্লা গুরা মজলিসত শতান উগ্গুয়া অইলে যথেষ্ট। আমির হামজা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, এহন আঁই ইমানর বলে বলিয়ান, আগে হাজার মানুষ আঁর সামনে আইস্তে ভয় গইত্তি, এহন দুনিয়ার মানুষ বেগ্গুন যদি আইয়্যে আঁর লয় মোকাবেলা গরিত ন ফারিবি, আঁই ন ডরাই। মারিয়েরে তারে বেহোশ গরি রসুলে পাকর ঢাকে আই বই বই হাঁদের, ও ভাইফুত রে, আঁই কিল্লাই ন আছিলাম? ও ভাইফুত, আঁই থাইতাম তোরে এনগরি মারিত ফাইত্তাম নে? আঁই কিল্লাই গেলাম আজিয়া শিয়ারে, আঁই কিল্লাই ন আছিলাম, এন হই হই হাঁদের। আবার কি হর, ও ভাইফুত, ফুনিলে তুঁই খুশি অইবা, তোঁয়ারে মাইজ্জে দে ইতার আঁই সঠিক বদলা লই আইস্যি। তোঁয়ারে যেভাবে মারিয়েরে বেহোশ গরি গেইয়্যে, আঁইও আবু জাহিল্লারে মারিয়েরে বেহোশ গরিয়েরে ফেলাই আইস্যি, ফুনিলে খুশি অইবা। আল্লাহ রাব্বুল আলামিন আরশে আজিমত থাইয়েরে টর্চ চার, জিবরিল আমিনরে হদ্দে, ও জিবরিল, তাড়াতাড়ি যঅ। আঁর খদিজা চুল বিছাই সইদাত ফরি হাঁদের, মোবাইলর যুগ ন আছিল, স্বামী হডে? আঁই হনো রাজি অই গেলাম নে, বই বই গুজরি গুজরি হাঁদের। আঁর মাহবুব আল্লাহ বলিয়েরে আসমানর ফেরেশতা হাঁদের, জমিনর ফেরেশতা হাঁদের, আরশে মুআল্লার রহমর হামিলিন আরশ হাঁদের, আমির হামজা হাঁদের, আমির হামজার বিবি হাঁদের। যাইয়েরে আঁর হাবিব বেহোশ অইয়্যে, মাথাত আত বুলাই দিয়েরে হুঁশ আনি দঅ। হযরতে জিবরিল আলাইহিস সালাম আইয়েরে মাথার মইধ্যে আত বুলাই দিয়ে হুঁশত আই গিয়ে। এন সমর মইধ্যে হানত আওয়াজ ফোঁছের, ও ভাইফুত, তুঁই ফুনিলে খুশি অইবা। আর তোঁয়ারে যেন নাকি মারি বেহোশ গইজ্জে, আঁইও ইবারে এভাবে মারিয়েরে বেহোশ গরিয়েরে আইস্যি দে। এ হতা ফুননর ফোঁয়ারে ফোঁয়ারে সরকারে দু আলম তাজদারে মদিনা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, কি হন অনে, ও চাচা অনে, শুধু ইবা নয়, তামাম দুনিয়াত আঁর যেদুন দুশমন আছে, উন বেক্কুনরে যদি মারি ফেলা যায়, আল্লাহর কসম, আঁই এক জররা ফরিমাণ খুশি ন অইয়ুম। হদ্দে, ভাইফুত, কেন গইল্লে খুশি অইবা? ও চাচা, আঁরে যেদুন জ্বালাইবো জ্বালক, যেদুন মারিবো মারক, ইনর বিনিময়ে একজন মানুষও যদি কলমা ফইজ্জে দে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আঁই খুশি অইয়ুম। হদ্দে, ভাইফুত, ইতারারে সাক্ষী গরিয়েরে আঁই কলমা ফইজ্জি, আবার তোঁয়ারে সাক্ষী গরিয়েরে আঁই কলমা ফরির, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তইলে আল্লাহর রসুল এত নির্যাতিত অনর বাদেও বদলা লইবল্লাই ন চার কিয়া, রহমতুল্লিল আলামিন দে। তাইফর ময়দানত এই কোরআন আঁরা অনরা ফইজ্জন্ত ফোঁছিবল্লাই, এই দ্বীন আঁরা অনরা ফইজ্জন্ত ফোঁছিবল্লাই, আরবর মানুষ অক্কলে যেত্তে হেদায়েতরে কবুল ন গরের, হদ্দে তাইফর বাসিন্দা অক্কলর এডে যাই চাই, এডে যেত্তে গিয়ে সমস্ত বুড়া বুড়ি একত্রিত অইয়েরে জোয়ান ফোয়া অলরে জোয়াই দিয়ে, এই যুবক অল, আরবত্তুন উগ্গুয়া ফাগল আইস্যে, যিবার নাম মুহাম্মদ ফাগলা। নাউজুবিল্লাহ ন হইবেন, নাউজুবিল্লাহ। ফল খুঁজদের মানুষ অলে অনর ফাত্তর মারি, লাট ফইল মারি মারি দুঁরে। দুঁরা, তোঁয়ারা এভাবে ফঅল ইবারে দুঁরো। ফঅলরে জুয়াই দিয়ে মন্তর, এনে বেগ্গুন কোচ্চা কোচ্চা ফাত্তর লই এমন ভাবে ফাত্তর বর্ষণ আরম্ভ গইজ্জে রহমতুল্লিল আলামিনর জসদ আতহারর উঅরে। আল্লাহু আকবার। যারে ন বানাইলে আল্লাহ পাক আসমান আর জমিন, চন্দ্র, সূর্য, বৃক্ষলতা, গ্রহ, তারা, আকাশ বাতাস, আরশ কুরসি, লৌহ কলম ন বানাইতো, এই শরীলরে ততক্যে বানাই ফেলাইয়ে, রেজা রেজা গরি ফেলাইয়ে। রক্ত বাই বাই ফরের, রক্ত মুছি মুছি লর রুমাল মুবারক দি। যায়েদ বিন হারেসা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রক্ত মেডিত ফরি যারগই না, রুমাল নষ্ট অই যারগই, লাল অই যারগই, রক্তে রঞ্জিত অই যারগই। আল্লাহর হাবিবে হদ্দে, ও যায়েদ বিন হারেসা, তুঁই রসুলর রক্তর মর্যাদা ন বুঝো। আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক ফোঁড়া রক্ত যদি এই তাইফর ময়দানত ফরে, আল্লাহ তাআলার গজব বেশি অইবো। আল্লাহ তাআলা এমন গজব নাজিল গরিবো দে, কিয়ামত ফইজ্জন্ত এডে এক্কান ধুলা কেরো ন উড়িবো। সুবহানাল্লাহ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে জিবরিল আমিনরে ফাটাইয়ে, আঁর মাহবুবরে হঅ, অনুমতি দিলে মন্তর ফার আনিয়েরে উনরে ফিছি দিতাম মরিচর মতো গরি। আল্লাহর রসুলে হদ্দে, না, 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 আঁরে তো আজাব দিবল্লাই ন ফাটাই। ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। আঁরে তো হেদায়তর বাণী ফোঁছাইবল্লাই। طائف کے شریروں نے جہالت سے جفا کی، اس جور و جفا ہی کے عوض تو نے دعا کی۔ মা উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা গরম হালে একদিন ঘাম ফুঁছি ফুঁছি আঁসি আঁসি লইয়েরে শিশিরি ভরের। আল্লাহর রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, এমন সুন্দর শরীর, চাঁদত্তুন বারে সুন্দর, সূর্যত্তুন বারে সুন্দর, নিদাগি নিফুলি। ও আল্লাহর রসুল, অনত্তুন ছোড হালে, বচপনর মইধ্যে, বাল্য হালে বসন্ত রোগ অইয়ে নি হনো? এডে এমন সুন্দর শরীলত মাঝে মাঝে এক্কানা গাত গাত দাগ দাগ দেহা যা, বসন্ত বেয়ারামর দাগর মতো লাগে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা মুবারকর রং বদলি গিয়ে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা মুবারকর রং বদলনর ফুয়ারে ফুয়ারে মা উম্মে সালামা টর ফাইয়ে। হদ্দে, আঁর উঅরে আল্লাহর রসুল ফেরেশান অইল ফান লার। হদ্দে, ইয়া রাসূলুল্লাহ, ফাদাকা আবি ওয়া উম্মি, আমারে মাফ গরি দঅ, আঁই তো ভুল গইল্লাম, বেয়াদবি গইল্লাম ফান লার। আঁরার দেশত হনো জামাইরে, স্বামীরে বিবিয়ে হতার দ্বারা অসন্তুষ্ট অইলে, আঁরার দেশর বউত মাইয়াফোয়ালে কি হয়? ইন আঁই ন ডরাই, ইন আঁই ফরোয়া ন গরি, গরুর হাল গেলে মোষর হাল আইবো দে। এন হঅ দে আঁরার দেশত। কিন্তু মা উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা, রসুলে পাক হনো নারাজ অইলে মাফ চার। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, না, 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 উম্মে সালামা, তোঁয়ার প্রশ্নর দ্বারা তো এক্কান ফুরান হতা স্মরণ অইয়ে, تازہ خواہی داشتن گر داغہائے سینہ را، گاہے گاہے باز خوانی قصۂ پارینہ را۔ তাইফর ময়দানর মইধ্যে দ্বীন প্রচার গরিবল্লাই গেইলাম দে, তারা এমন ভাবে শরীলর উঅর ফাত্তর বর্ষণ গইজ্জে দে, বুড়া হালে ফইজ্জন্ত দাগ ন যা। উম্মে সালামা, তুঁই এক্কানা চিন্তা গরি চঅ না। طائف کے شریروں نے جہالت سے جفا کی، اس جور و جفا ہی کے عوض تو نے دعا کی۔ এই জুলুম নির্যাতনর বদলে আল্লাহর নবী কি দোয়া গরের? اللهم اهد قومي فإنهم لا يعلمون। আল্লাহ, আঁর গোষ্ঠী ন বুঝে, আঁর কওমে ন বুঝে। আল্লাহ, তারারে হেদায়ত দান গরো। ইতারা হেদায়ত ন অইলে তারার ফুজ্জি অইলেও একদিন কি ফরিবো? কলমা ফরিবো। সুবহানাল্লাহ। এ হতাল্লাই দোস্ত আহবাব অল, আঁরারে যদি হনিকিয়ে কিছু হষ্ট বিষ্ট দে, আঁরা ইয়ানর বদলা ন লইয়ুম। আঁরা তারারে হেদায়তর দোয়া গইজ্জুম, তারারে ছাড়ি দিয়ুম, তারাল্লাই দোয়া গইজ্জুম। ইতারাল্লাই আঁরা হনো রহমর হনো খারাপ আচরণ ন গইজ্জুম। আঁরারে আল্লাহর রসুলে এই শিক্ষা ইয়ান দিয়ে। আল্লাহ আঁরারে তৌফিক দউক। আল্লাহ হদ্দে, واتقوا يوما, ওই দিনরে ডরো, ترجعون فيه إلى الله, যেদিন আল্লাহর হাছে তোঁয়ারারে হাজির গরা যাইবো অথবা তোঁয়ারা নিজেরা হাজির অইবা। ইয়ান হন দিন? কিয়ামতর দিন। এই কিয়ামতর ভয়াবহ অবস্থা। এই দিনর মইধ্যে আল্লাহ তাআলা সাত প্রকার মানুষরে আল্লাহর আরশ আজিমর তলে ছায়া দান গরিবো। সুবহানাল্লাহ। আরশ আজিমর তলে ছায়া দিবো। যেত্তে আল্লাহর আরশর ছায়া বাদে অইন্য হনো ছায়া ন থাইবো। বর্তমান সূর্য আঁরাত্তুন 9 কোটি 30 লক্ষ মাইল উঅরে। সূর্যর 12আন মুখ আছে, এত্তুন অগ্নি শিখা বাইর অর, এডে ফেরেশতা অলে ফানি ঢালের, সইদাত ফরিয়েরে হাঁদের। 12আন মুখা ফিট আছে, 12 ফিটর এক্কান ফিট, 9 কোটি 30 লক্ষ মাইল উঅরত্তুন আঁরারে ইক্কা দিয়ে, গরম হালে ইয়ানর গরমে আঁরা থাইত ফারির না, এক্কান ফিটর গরমে। আল্লাহু আকবর। কেয়ামতর ময়দানর মইধ্যে আল্লাহ তাআলা সূর্যর 12আন মুখ আঁরারে ইক্কা আনি দিবো। এডে ফানি ঢালইন্না ন থাইবো, সইদাত ফরি হাঁদইন্না ন থাইবো। 12 মুখ আঁরার মাথার এক বিয়াত আনি দিবো। এদ্দুরর মইধ্যে অনর মাথার মগজ গটগটাইয়েনে যিবো। কেনগরি সইজ্য গরিবা? আল্লাহু আকবর। پہاڑیں پاڑے جائیں گے، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوں گے، عدالت پر خدا ہوگا۔ এদিন আল্লাহ তাআলা সাত প্রকার মানুষ অলরে আল্লাহর আরশর তলে ছায়া দান গরিবো। 1 নম্বর ন্যায় বিচারক যিবা নামাজি, 2 নম্বরর মইধ্যে যুব সমাজ, যারা নিজর জোয়ান হাইল্যা হায়াত্তান এবাদতত হাডাইয়্যো, وشاب نشأ في عبادة الله। 3 নম্বরর মইধ্যে ওই ব্যক্তি যিবার দিল্লান মসইদর লাই টাকা, ورجل, বিস্তারিত আর হইবার সময় নাই। আল্লাহ, শুধু গনি গনি এরন গনাইন হইদ্দে। ورجل قلبه معلق بالمساجد। দিল্লান মসজিদর লাই টাকা, বিলত হাম গরের, হনো জোহরর আজান অইয়্যে নে, আবার আসরর আজান অইয়্যে নে, আবার মগরিবর আজান অইয়্যে নে, দিল্লান মসজিদর লাই টাকা থাকে। হদে আল্লাহ আরশ আজিমর তলে, আরশ আজিমর নিচে তোঁয়ারে 3 নম্বর কাতারত ছায়া দান গরিবো, সুবহানাল্লাহ। মসজিদর ইমাম সাব ভাত ফাইয়্যে নে, মুয়াজ্জিন সাব হানা ফাইয়্যে নে, ইতারার বেতন চলের নে, মসজিদর হনো মিক্কা ঝামেলা নষ্ট অইয়্যে নে, মসজিদত হনো বল ফিস অইয়্যে নে, মসজিদত হনো হাসারা সাতা অইয়্যে নে, মসজিদর মিক্কা অনর সব সময় ফিকির থাকে। আল্লাহ তাআলা ইবারে আরশর তলে 3 নম্বর কাতারত ছায়া দিবো। 4 নম্বরর মইধ্যে ওই দুই ব্যক্তি আল্লাহর ওয়াস্তে মহব্বত গইজ্যে, মাঝখানে হনো উদ্দেশ্য নাই, মাঝখানে হনো রহমর হনো গরজ নাই। ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه। দুইজন মানুষ এক্কানদি একত্রিত অইয়্যে, দ্বীনি হতা চলাচল গইল্যে এক্কানদি থাকি, যদি হনো কিয়াত্তুন দ্বীনর বিরোধী হনো কিছু ফা যা দে অয়, তইলে ইয়ানদি উডি যাগই। ওবা, আল্লাহ তোঁয়ার লাই নয়। আর তোঁয়ার মহব্বত অইলদে হুব্বে ইমানি, الحب في الله والبغض في الله من الإيمان। এই দুই ব্যক্তি যুন আল্লাহর ওয়াস্তে মহব্বত গইজ্যে, ইতারারেও আল্লাহ আরশ আজিমর তলে 4 নম্বর কাতারত ছায়া দিবো, সুবহানাল্লাহ। 5 নম্বরর মইধ্যে, ورجل دعته امرأة ذات حسب وجمال। উগ্গুয়া সুন্দরী যুবতী মহিলা উগ্গুয়া যুবক ফোয়ারে ডাকের, কিয়ল্লাই? ও যুবক, তুঁই আশা ফুরা গরো, আঁরে লইয়েরে তুঁই খুশি আঁশি গরো। বংশ বুনিয়াদর হমি নাই, রূপে গুণও হম নাই, রমণী সুন্দরী, যুবতী, ফার্স্ট লেডি, এডইল্যা উগ্গুয়া মাইয়াফোয়া, এক নজর চাইবল্লাই টিকিট গরাইলে 1000 টিঁয়া দি টিকিট গরা ফরে। এন যুবতী সুন্দরী মাইয়াফোয়া নিজে আফার দিয়ে দে, হদে তুঁই আইয়েরে আঁর লই খুশি গরো। হাদিসত হদ্দে, رجل دعته امرأة ذات حسب وجمال। বংশ বুনিয়াদ সরস, জামাল সুন্দরর মইধ্যে উত্তম, বেগ্গিন উত্তম। ডাকের দে যুবকরে, ইবাত্তু অনর হাট্টা কাট্টা জোয়ানি আছে। ও বাজি, ইতে কি হইয়েরে জোয়াব দের? ও মহিলা, তুঁই আঁরে ডাকর দে, তোঁয়ারে আঁই অনর এক নজর চাইতো গেলে আঁত্তুন টিকিট গরাই চা ফরিবো 1000 টিঁয়া দি। ইয়া তুঁই আঁরে বিনা টিকিটে, বিনা খরচে, বিনা ফইসায়, বিনা মহরানায়, বিনা ফইসা হরিয়ে তুঁই ডাকর, আঁই তোঁয়ার হাছে যাই ন ফারির কিয়া? إني أخاف الله، إني أخاف الله। আঁই আল্লাহরে ডরাই, আঁই আল্লাহরে ডরাই, আঁই আল্লাহরে ডরাই। এন হইয়েরে যিবা অনর গুনাত্তুন বিরত রইয়্যো, আল্লাহ তাআলা কিয়ামতর ময়দানর মইধ্যে তোঁয়ারে 5 নম্বর কাতারর মইধ্যে ছায়া দান গরিবো। আলহামদুলিল্লাহ। তিন প্রকার মানুষরে আল্লাহ পাকে মুস্তাজাবুদ দাওয়াত বানাইয়ে, সংক্ষেপ গরি হই ফেলাই। 1 নম্বরর মইধ্যে যিবা মাতা পিতার খেদমত গরিবো, 2 নম্বরর মইধ্যে যিবা ফরর হক আদায় গরিবো, 3 নম্বরর মইধ্যে যিবা গুনার সুযোগ ফাইয়েরে গুনা ন গরিবো। এই তিন প্রকার মানুষ মুস্তাজাবুদ দাওয়াত। মুস্তাজাবুদ দাওয়াত মানি দোয়া গইল্যে আল্লাহ কবুল ন গরি ফেরত ন দিবো। ইমাম বুখারী রহমতুল্লাহি আলাইহি এক্কান ঘটনা নকল গইজ্যে, এক সময় তিন্নো মানুষ বলে একত্তরে যারগই, এই গাত উগ্গুয়ার ভিতরে আশ্রয় লইয়্যে ফাআরর সুরুঙর মইধ্যে। এদ্দুরর মইধ্যে ইতারার মুখখান এক্কান ডঁর ফাত্তর আইয়েরে বন্ধ অই গিয়ে। ইতারা তিনোজনে হদ্দে, আঁরার মউত বাদে উফায় নাই, আঁরা তো এহন মরি যাইয়ুম। হদে চলো, আঁরার জীবনর মইধ্যে যিয়ান সরস এবাদত আছে, গ্রহণযোগ্য এবাদত আঁরা মনে গরির, ইয়ানরে উছিলা দি আল্লাহ পাকর হাঁছে দোয়া গরো। একজনে দোয়া গরের, আয় আল্লাহ, আঁত্তুন বুড়া মা বাফ আছিল, আঁই মুরা ফিরাই যাইয়েরে হাজ-হর্ম গইত্তাম, এত্তুন ফেরত আইয়েরে ছঅলত্তুন দুধ দুইয়েরে আঁর মা বাফরে প্রথম হাবাইতাম, এরফরে আঁর বাল বাইচ্চা অলরে হাবাইতাম, এরফরে আঁরা স্বামী স্ত্রী হাইতাম। একদিন আইস্তে দেরি অই গিয়ে, আঁর মা বাফ দুনোজন অইস্যে ঘুমত ফরি গিয়ে গই। বিবিত্তুন ফুছার গইল্লাম, আব্বু আম্মু কিছু হাইয়ে নে? হদে ন হায়। আঁই হইয়েরে আঁই যেত্তে দুধ দুয়া আরম্ভ গইজ্জি, আঁর ছোড ছোড ফোয়া যাইয়েরে আঁর গার উঅর ফরের গই, ভুক লাইগ্যে দে, তারা আর সইজ্য গরি ন ফারের। আঁর ছোড ছোড মাসুম বাইচ্চা অলরে আঁই এক চুয়ানর ঢোক দুধ হাইতে ন দি। কিয়া? আঁর মা বাফরে ন হাবাই দে এতল্লাই। এই দুধর ফাত্তর লই, ফেয়ালা লই, আঁর আব্বু আম্মু যিয়ত ঘুম গিয়ে যাইয়েরে তিয়াই রই। তিয়াইতে তিয়াইতে ফজর ফাড়ি গিয়ে। এদ্দুরত মইধ্যে আঁর আব্বু আম্মু আতিক্কা টান ফাই, ও ফুত, রাইত জ্বালাই দিলি দে নে। তিয়াত মইধ্যে, ও আব্বা, আম্মা, অনরা ঘুম গিয়ন দে এতল্লাই অনরা ন হন দে, আঁর বাইচ্চা অলরে ন হাবাই, আঁরাও ন হাই। আল্লাহ, এই আমল ইয়ান যদি অনর হাঁছে কবুল অইয়ে দে অয়, ইয়ানর উছিলায় আঁরারে আজিয়া মহা বিফদত্তুন উদ্ধার গরো। এন হনর বাদে হনর ফাত্তরর মুখ বলে হদ্দুর ছুড়ি গিয়ে। আর একজনে হদ্দে, ইয়া আল্লাহ, আঁই উগ্গা মাইনষর কিছু আঁত্তুন হক ফাইতো, ইবার টিঁয়া দিন ন ফাজ্জিলাম, ইবার নামে উগ্গা সাইকেল কিনিয়েরে মুরাত ছাড়ি দি, উইবা চাই, ইবা চাবিয়ে টিবিয়ে বাইস বাইস গুরা মুরা ইবা ফুরাই গিয়ে গই। এক সময় মানুষ ইবা আইস্যে, হদে আঁই অল্প কিছু হক ফাইতাম, ইন এক্কা দঅ না। হদে তুঁই এই তো লই রই ফইজ্জন্ত, মোহাম্মদপুরের এ মাথা অইতে ও মাথা ফইজ্জন্ত, ইন বেগ্গিন তোঁয়ার ছঅল লঅগই। হদে ভাই, আঁর লই মস্কারি গরদ্দে না, আঁই তো সামাইন্য আঁর ফরান বাঁচাইবল্লা জিনিস খুঁজ্জি, তুঁই আঁরে এত্ত ছঅলর জাগ কিল্লাই দেহাই দঅ? হদে ও আল্লাহর বন্দা, নয়। এই জিনিস ইন তোঁয়ার টিঁয়া দিয়েরে সাইকেল কিনিয়েরে ছাড়ি দিয়ে দে, আল্লাহ পাকে বরকত দিয়ে। ইন বেগ্গিন তোঁয়ার। হদে আল্লাহ, ইয়ান যদি ফরর হক আদায় গইজ্জি দে ইয়ানর উঅরে অনে রাজি অইয়ন দে অয়, আজি এই মহা বিফদত্তুন আঁরারে উদ্ধার গরো। আর হদ্দুর খুলি গিয়ে। আরেকজন তিয়াইয়ে, আল্লাহ, আঁই উগ্গা চাচতো বইনর উঅরে আসক্ত আছিলাম, ইবারে আঁই কুপ্রস্তাব দিতাম, ইবা রাজি ন অইতো, রমণী সুন্দরী। এক সময় ইবা আঁরে হতার হতাত হদ্দে, এটা তো ওয়াজ আরেকখান চাদর ফানলাম। ইবা মাথাত দিতে লো, তিনি ইবা হনসা হনসা এখন কি এড়ে? ইবা ইত্তা লতিনো মাথাত দে, গুড়ুর গুড়ুর গরে এড়ে, চইলর ডেকত্তুন দূর গইল্লে ফান, ইত্তা লতিনো গুড়ুর গুড়ুর গরে দিবে। আর একটা দূরে যাই না, আর হবে না, বাথরুমে কে যাবে? উন্দি হুদুন মাতে উন্দি, আঁর হতা শেষ, আরেক মিনিটর ভিতর শেষ। আঁই কেন গইত্তাম হতা ইয়ান শেষ গরি ন ফারি দে হতা এক্কান শুরু গইজ্জি, আঁই তো আগে নু আই ফত্তি। মোহতারাম হাজিরিন, আরেকজনে হদ্দে, ইয়া আল্লাহ, আঁই আঁর চাচতো বইনর উঅর আসক্ত আছিলাম, আশেক আছিলাম, ইবারে কুপ্রস্তাব দিতাম, রাজি গরি ন ফারি। একদিন ইবা হদ্দে, তুঁই যদি 100 স্বর্ণ মুদ্রা আঁরে জোগাড় গরি দিত ফারো, আঁই রাজি অইয়ুম। হদ্দে আঁই হষ্ট বিষ্ট গরি 100 স্বর্ণ মুদ্রা জোগাড় গইজ্জি। হাদিস শরীফত আছে, ইবা জোরপূর্বক ইবারে বাড়ির ভিতরে লই যাই, فقعد على فخذيه, ইবার রানর উঅর যাইয়েরে ইবা বই গিয়ে চাচতো ভাই ইবা। এই মহিলা দুনো চোগর ফানি ছাড়ি দি, يا عبد الله، اتق الله, হে আল্লাহর বন্দা, আল্লাহরে ডরা, আল্লাহরে ডরা। এন হইয়ে, এন হনর বাদে তুই নাজায়েজ ভাবে বিয়া শাদি ন গরিয়েরে নাজায়েজ অনর হক নষ্ট ন গরিস। হদে আল্লাহর ডরে ডরাই, দাম গরিয়েরে তুন যাই উগ্গা গাতর ভিতরে ফরি বেহোঁশ অই গিয়ে, বেহোঁশত্তুন উইট্টে দে এন সত হাফের, আল্লাহর হাঁছে তওবা গইজ্জে, আল্লাহ তাআলার হাঁছে তওবা তিল্লা গরি, ও আল্লাহ, অনর ডরে ডরাই এই গুনাত্তুন বাঁচছিলাম দে ইয়ান যদি আছা দে অয়, অনে যদি কবুল আর মঞ্জুর গইজ্জন দে অয়, আল্লাহ, আজি আঁরারে এই মহা বিফদত্তুন উদ্ধার গরো। এন হনর ফুয়ারে ফুয়ারে ফুরা ফাতর ইয়ান বলে সরি গিয়ে। ইমাম বুখারী রহমতুল্লাহ আলাইহি হদ্দে, এই ঘটনাত্তুন তিন প্রকার মানুষ অল মুস্তাজাবুদ দাওয়াত, অর্থাৎ দোয়া গইল্লে আল্লাহ কবুল ন গরিয়েরে ফেরত ন দিবো দে ইয়ান বুঝা গিয়ে। 1 নম্বর, মাতা পিতার হক হতাবার্তা মানে দে, নাফরমানি ন গরে দে ফোয়া ইবা। 2 নম্বরর মইধ্যে ফরিয়ার হক যারা আদায় গরইন্না আছে। 3 নম্বরর মইধ্যে যিবা গুনার সুযোগ ফাইয়েরে গুনা ন গরে, আল্লাহরে ডরায়, إني أخاف الله। আল্লাহ আঁরারে তৌফিক দান গরুক। 6 নম্বরর মইধ্যে দান খায়রাত গরে দে মাইনষরে দেহাইবল্লাই ন। 7 নম্বরর মইধ্যে رجل ذكر الله خاليا ففاضت عيناه। ফাঁচ ওয়াক্ত নমাজর বাদে তিন তসবি, তসবিহে ফাতেমি, সকাল বিকাল ছয় তসবি, সুবহানাল্লাহ, সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবার 100 বার, দরুদ শরীফ 100 বার, আস্তাগফিরুল্লাহ 100 বার, সকাল বিকাল। আর ইয়ার ফরে ফাইল্লে ফোঁয়াইত্যা 12 তসবি জিকির গরিবান। اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. অসুস্থ। বেশি টিয়া পয়সা খরচ গরি। আলহামদুলিল্লাহ। তার ওয়াইফর লাগি, তার দান দক্ষিণা। আঁরার আফসার সাবর বড় ভাই শাহে আলম সাব আমেরিকা অসুস্থ, তেঁইর আহলিয়া, ইতানার বেশি অনর সহযোগিতা আছে। আল্লাহ পাক তানারে ধনে দৌলতে জোড়া গরি দোক। আল্লাহ তাআলা ইমানি হায়াত দান গরুক। আল্লাহ তাআলা আফদ বিফদত্তুন, হাসেদিন অলর হাসদত্তুন, দুশমন অলর দুশমনিত্তুন, আসমানি জমিনি বালা মুসিবতত্তুন আল্লাহ তাআলা হেফাজত গরুক, রক্ষা গরুক। এই মোহাম্মদপুর এলাকার, ফুরা এলাকাত যেদিন নুরানি, যেদিন হেফজহানা, যেদিন মক্তব, যেদিন মসজিদ আছে, আল্লাহ তাআলা বেক্কিনরে আবাদ গরি দোক। আল্লাহ তাআলা বেক্কিনরে কবুল গরুক। আঁরার ফোয়াছাঅলরে, আঁরার ডাক্তার, ইঞ্জিনিয়ার, কবিরাজ বেগ্গিন বানো, কিন্তু মুসলমানি শিক্ষা আনদে না আঁরা দিত্তারি, মক্তব শিক্ষা, নুরানি শিক্ষা। আঁরার এডে বাংলা ইংরেজির কি আছে? শিক্ষাও আছে। নুরানির মইধ্যে তিন ক্লাস, চাইর ক্লাস ফইল্লে, চাইর জমাত ফইল্লে, উন অডে যাইয়েরে এক golden A plus ফায়। ইন আল্লাহ, এডে তো ফন্না নাই। এডে এনে যাইয়েরে আইয়েদ্দে শুধু অনর ভাতা দে বেতন লইবো গিয়া হিসাব ইন। এডে প্রাইভেট ছাড়া, অনর নার্সারি উদ্দা ফরাই ন ফারে দে এডে। তা এডে আর নুরানির মইধ্যে প্রাইভেট দন ফরের না, এডে তো ইতারা সবক ফোঁয়ারে ফোঁয়ারে ইয়াদ গরাই ফেলে, হাতে কলমে ফন্না, পাঠদানি নুরানির গিন এন্ডইল্লে। তানাল্লাই বেক্কুনল্লাই দোয়া গরিবান, এডে যেদুন ফইয্যন্ত। আঁই এডে আইয়েদ্দে হুনিয়েরে, আঁর ভাই নুরুল হক, নুরুল জুনাইদর আব্বা, বউত ফোন টোন গইজ্জে, এক্কানা খাস গরি দোয়া চাইয়ে, আঁরার দিনি সম্পর্ক, আঁরার ফোয়া, আঁরার ফোয়াছাঅল লই তারার এক্কান সম্পর্ক, আঁর ফোয়া, ইবা জান ফোয়া, আঁই তো প্রায় সময় হই, জুনাইদে বগদাদির কিচ্ছা হইলাম দে ওমানত, এর নাম নিয়ত গইজ্জে দে ফোয়া অইলে, মরত অইলে জুনাইদ রাইবো, এই ফোয়ার নাম জুনাইদ রাইক্যি। আল্লাহ তাআলা সত্যিকারর জুনাইদে বগদাদির আল্লাহ মেসাল বানাই দে ফান। আল্লাহ দিলে মালয়েশিয়ার মইধ্যে ট্রেনিং চলের, ইউনিভার্সিটির মইধ্যে অনর কিনা হর ডিগ্রি লইয়ে, হাটহাজারী দারুল উলুমত্তুন আল্লাহ দিলে মাস্টার্স অনর এই উলুম হাদিস ফরিয়েরে, দাওরায়ে হাদিস ফরিয়েরে, ইয়া অনর আল্লাহ তাআলা যেন নাকি দিনর খেদমতল্লাই বলে আল্লাহ কবুল গরে। আঁরার আফসার সাব সহ এই মসজিদর যেদুগুন নাকি সম্পৃক্ত মুসল্লিয়ানে কেরাম, মুরব্বি অল আছে, যারা অসুস্থ আছে, তানার সেহেতল্লাই দোয়া গরিবান। আঁই আসলে বেগ্গুনর ওই চেহারা চিনিয়েরে বউত সময় বউত জনর নাম ন জানি, এতল্লা ন হই, দায়িত্ব বেশি অইয়ে। আঁরা বেগ্গুনে একবার সূরা ফাতিহা, তিনবার কুল হুয়াল্লাহ শরীফ তেলাওয়াত গরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. الله. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وآله وصحبه. আয়াতে শেফা এক্কা ফরি, বেয়ারাইম্মা অলর। بسم الله الرحمن الرحيم. ويشفي صدور قوم مؤمنين وشفاء لما في الصدور وهدى ورحمة للمؤمنين. قل هو للذين آمنوا هدى وشفاء وننزل من القرآن ما هو شفاء ورحمة للمؤمنين. يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس وإذا مرضت فهو يشفين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. اے ہمارے پالنے والے خدا، خوبیٔ دارین ہم کو ہو عطا۔ کر ہمارے دین دنیا میں بھلا اور عذاب نار سے ہم کو بچا۔ کر مدد میرے الٰہی علم سے اور عطا کر مجھ کو زینت حلم سے۔ مغفرت دارد امید از لطف تو، زانکہ خود فرمودۂ لا تقنطوا۔ سن میرے مولا میرے فریاد کو، ہاں میرے مولا میرے امداد کو۔ আয় আল্লাহ তাআলা, আজিয়া গভীর রাইত ফইজ্জন্ত অনর বন্দা অল বইয়েরে, আল্লাহ, বুড়া বুড়া মুরব্বি অল আছে, আল্লাহ, ছোড ছোড মাসুম ফোয়াল যারাত্তুন হনো গুনাহ ন অয়। ইয়া আল্লাহ, দাড়ি সাদা অইয়ে দে মুরব্বি অল আছে। ইয়া আল্লাহ, আঁরার জনাব মীর আহমদ সদর সাব তারা নিজর কলিজাত্তুন বারি বেশি মহব্বত গরে। আল্লাহ, গুরা ফোয়ার মতো বই রইয়ে, তে অসুস্থ। ইয়া আল্লাহ, যারা যারা আছে বেগ্গুন নাম ন জানির আল্লাহ। আল্লাহ, দাড়ি সাদা মুরব্বি অলর উসিলায়, ছোড ছোড মাসুম বাইচ্চা অলর উসিলায়, আল্লাহ, ফরইন্না ফোয়াল যারারে ফেরেশতায় ফাক বিছাই দিয়ে তানার উসিলায়, ইয়া আল্লাহ, নায়েবে রসুল হযরত অলর উসিলায় আঁরার গুনাহ মাফ গরি দও আল্লাহ। আয় আল্লাহ তাআলা, পবিত্র শাবান মাসর 5 তারিখ গিয়ে গই আল্লাহ, জুমার দিন গিয়ে গই আল্লাহ। আয় আল্লাহ, সামনর দিনগুলা আল্লাহ বেগ্গুন অনর মর্জি মতে হাডাইবল্লাই তৌফিক দান গরো। সামনে রমজানর প্রস্তুতি নিবল্লাই তৌফিক দান গরো আল্লাহ। আয় আল্লাহ, অনর হাছে দরখাস্ত গরির আল্লাহ, আঁরার অনেকর আব্বা নাই, অনেকর আম্মা নাই। আল্লাহ, অনেকর আব্বা আম্মা দুনোজন নাই। আয় আল্লাহ, ঘরর মাইধ্যে যেদিন ফেরেশানি লই যাইয়ুম, আল্লাহ, বাফে অ ফুত হইয়েরে কইলজাত বাজাইলে সমস্ত ফেরেশানি দূর অই যাগই আল্লাহ। আল্লাহ, যেদিন অশান্তি লই যাইয়ুম, মা জননী হাত্তান বুলাই দিলে শান্তি আই যাগই, অসুস্থরা চিকিৎসা অই যাগই আল্লাহ। আল্লাহ, নিজর আব্বা, নিজর আম্মারে আল্লাহ, একসিনা মেডির তলে দিয়া সে দে দুশমনরে দুশমনে ন দিবো আল্লাহ। আল্লাহ, আজিয়া 40 বছর অই যার গই, কে 30 বছর অই যার গই, কে 20 বছর অই যার গই। এখনো সকালর ঘটনার নান লাগের। ঘরত যাইয়েরে ও মা হইয়েরে ডাকিত ফাইল্লে আল্লাহ সকল ফেরেশানি দূর অই যাগই। মা নাই ঘরে যার, সংসার অরণ্য তার। দেখিলে মায়ের মুখ দূরে যায় সব দুখ। আয় আল্লাহ, ফোয়াছা আল্লাহ, কত বড় জিনিস আল্লাহ। আঁরার এক আত্মীয় ঘরর মইধ্যে ফোয়া যিগি অই যে 8 বছর অইয়ে। ফোয়াল্লাই ফাতিয়া দুরুস দি ফেলাইয়ে, আল্লাহ, পেপার স্টেটমেন্ট বিজ্ঞপ্তি দি ফেলাইয়ে। আতিক্কা একদিন রাইতর 2:30টা বাজে মায়ে হদ্দে, আঁর ফোয়া ডাক মারে, ফান লাগের আঁরে, ও মা, হর ফান ফান লাগের। ফোয়ার বাবে হদ্দে, তোঁয়ার মাথা খারাপ অইয়ে না, তুঁই হনো বেউছার অইয়ো না, তুঁই হনো স্বপ্ন দেইক্যো নে? তাল্লাই ফাতেহা দি ফেলাই, জানার বিজ্ঞপ্তি দি নাই, এই ফইয্যন্ত 8 বছর, 10 বছর অইয়ে, হনো খবর নাই। এতদিন বাদে ইতে হত্তুন আইয়ের দে তুঁই ফলাই ন গইজ্জো? হদ্দে না, আঁর কলিজার বড় ধরি টান মাইজ্জে ফান লাইগ্যে হইয়রে ফালঙত্তুন ফাল দি ফরিয়রে নলা দুনুয়া বাঁই গিয়ে। আম্বুরি আম্বুরি চেঁচাই চেঁচাই দরজা ফইয্যন্ত যাইয়রে দরজা খুলনর ফোঁয়ারে ফোঁয়ারে ফোয়া আইয়রে ও মা হইয়রে বেড়াই ধইজ্জে। ও মা, অনর কলিজার মাইধ্যে কলিং বেল বাজে ফান, কেনগরি বাজিল? ফোয়া ছোড আছিল, নাবালক আছিল, মাত বদলি গিয়ে। অনর এডে বিদ্যুতর মতো কেনে কলিজার মাইধ্যে শর্ট গরে না আম্মা? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. ও আল্লাহ, অনেক ফোয়াছা মারে হষ্ট দের, বাফরে হষ্ট দের। ইয়া আল্লাহ, তারারে হেদায়ত দান গরো। আল্লাহ, মা বাবার আল্লাহ মাফ লইবাল্লাই তৌফিক দও। সামনে শবে বরাত আইয়ের, আল্লাহ, মা বাবার নাফরমানর গুনাহ মাফ ন অইবো বুলি অনর হাবিবে ফরমাইয়ে। আল্লাহ, দইয়ুসর গুনাহ মাফ ন অইবো, শরাবি মদতি বোতল খাদি তারার গুনাহ মাফ ন অইবো। আল্লাহ, ইয়ার আগে আগে আঁরারে এত্তুন তওবা গরিবাল্লাই তৌফিক দান গরো। ইয়া আল্লাহ, আঁরার জনাব আফসার সাবর ভাই শাহ আলম সাব, ও আল্লাহ, আমেরিকা থাকে আল্লাহ, অসুস্থ, দোয়া চাই। আল্লাহ, তানে আল্লাহ শেফায়ে কামেলা আজেলা আতা গরো। اللهم سهل، اللهم كمل، اللهم عجل وسهل يا إلهي كل صعب بحرمة سيد الأبرار سهل. আল্লাহ, আফসার সাবর আল্লাহ, হে আল্লাহ, আরো বেশি বেশি আল্লাহ নেক হায়াত দান গরো। আল্লাহ, এডে যেদ্দুগুন আছে আল্লাহ, বেগ্গুনরে আল্লাহ, এই মসজিদর মধ্যে কমিটির যারা আছে আল্লাহ, বেগ্গুনরে হায়াতে তৈয়বা দান গরো। আল্লাহ, মউত পর্যন্ত, কিয়ামত পর্যন্ত তানার ভবিষ্যৎ প্রজন্মর মাধ্যমে এই মাহফিলানরে চালু রাখো, জারি রাখো আল্লাহ। ইয়া আল্লাহ, এই মাহফিলর উসিলায় পুরা এলাকারে হেদায়ত নসিব গরি দও আল্লাহ। আল্লাহ, এই মাহফিলল্লাই যারা টেঁয়া দিয়ে, ফইসা দিয়ে, অর্থ দিয়ে আল্লাহ, সৎ পরামর্শ দিয়ে, বেগ্গুনরে কবুল আর মঞ্জুর ফরমো আল্লাহ। হায় আল্লাহ, কিয়ামতর দিন মুসিবতর সময় আল্লাহ, এই মাহফিলর আল্লাহ, আঁরাল্লাই সুপারিশকার বানো না আল্লাহ। ইয়া আল্লাহ, এই ফিতনার যুগর মাইধ্যে আঁরার ফোয়াছার, আঁরার ইমান বাঁচন বড় কঠিন আল্লাহ। আয় আল্লাহ তাআলা, অনর মুহাব্বত, অনর হাবিবর মুহাব্বত আঁরার অন্তরর মাইধ্যে আল্লাহ দান গরো না আল্লাহ। আল্লাহ, কালিয়া কিয়ামতর ময়দানত তিন প্রকার মানুষ আল্লাহ সুপারিশকার বনিবো। নবী অলে সুপারিশ গরি গরি জান্নাতত লই যাইবো, শহীদ অলে সুপারিশ গরি গরি জান্নাতত লই যাইবো, আলেম ওলামা অলে সুপারিশ গরি গরি জান্নাতত লই যাইবো। আল্লাহ, আঁরা তো আল্লাহ নবী অল অন ন ফারি, শহীদ অল অন ন ফারি, হক্কানি আলেম অলর মায়া মহব্বত রাইবল্লাই আঁরারে তৌফিক দান গরো আল্লাহ। ইয়া আল্লাহ, অনর কাছে দরখাস্ত গরির আল্লাহ, আঁরার মা বইন যারা ঘরর ভিতর থাইয়েরে মুনাজাতর মধ্যে অংশগ্রহণ গইজ্জে, ও আল্লাহ, তানারে আবেদা, জাহেদা, সালেহা, শাকিরা, কানেতা বানাই দিও। আল্লাহ, শাহ আলম সাবর স্ত্রী এবং তান বাল বাইচ্চা অল বেগ্গুনরে আল্লাহ হায়াতে তৈয়বা দান গরো। আল্লাহ, তানারে ভবিষ্যৎ আল্লাহ এই দ্বীনি কাজত আরো বেশি বেশি অংশগ্রহণ গরিবল্লাই তৌফিক দও। আল্লাহ, আফসার সাবর আল্লাহ হাসিদিন অলর হাসাদত্তুন, আসমানি বালা, জমিনি বালাত্তুন, ইয়া আল্লাহ, হর কিসিমর আফত বালাত্তুন হেফাজত ফরমো আল্লাহ। আল্লাহ, বউত ভাই অল দোয়া চাইয়ে, আইবার সময় মাঝে বারবার, বারবার আল্লাহ, আর নুরু ভাই আল্লাহ ওমানত্তুন, আল্লাহ ইমানি ভাই, দুনিয়াবি হনো স্বার্থ নাই। আল্লাহ তেঁর ফোয়ার ফোয়া জোয়ান জুনাইদ আইস্যে, বাফরে আল্লাহ দোয়া চাইবল্লাই। আয় আল্লাহ, আঁরা ফত্যেকরে হালাল রুজি রোজগারর ব্যবস্থা গরি দঅ। আল্লাহ, হজ্জঅলারে হজ্জ আদায় গরিবার তৌফিক দান গরো আল্লাহ। ফতি রাতিয়া 12টার ফরে আল্লাহ পাক আখেরি আসমানর মাইধ্যে আইয়েরে ডাক মারে, ও ভাই বন্ধু অল, মা অল, বইন অল, এন সমর মাইধ্যে আল্লাহরে এক্কানা ডাক মারি ফারো নি চঅ না। هل من مستغفر فأغفر له، هل من مسترزق فأرزقه، هل من مبتلى فأعافيه. হনো গুনাহ মাফ চইন্না বন্দা বান্দি আছো নি, তোঁয়ার গুনাহ মাফ গরি দিতাম। হনো রিজিক চইন্না আছো নি, ফারাওত গরি দিতাম। হনো বেয়ারাইম্মা আছো নি, তোঁয়ারে বেয়ারামত্তুন শেফা দিতাম। আয় আল্লাহ, আঁরার ভিতরে আল্লাহ হাসদ, বুগজ, আদাওতি, দুশমনি দূর গরি দঅ। আঁরা একজন আরেকজনর ভাই ভাই হিসাবে আল্লাহ মিলি জুলিয়েরে থাইত ফারিবার তৌফিক দঅ। আঁরারে এক এবং নেক বানাই দঅ। আল্লাহ, আঁরার ভিতরত্তুন মামলা মোকদ্দমা থাইলে ইন তুলি লও। ও আল্লাহ, আঁরা মা হাওয়ার বেক ফাল্লা, আঁরার বেগ্গুনর মা, বাফ আদম আঁরা বেগ্গুনর বাফ, আঁরার ভিতরে ভেদাভেদ কিয়ল্লা অইতো আল্লাহ, আঁরারে সিরাতে মুস্তাকিমর উঅরে রাখো, আঁরারে সহি বুঝ বেহেস্ত দান গরো। আল্লাহ, ইহুদি নসারার হাছে আঁরা ইমান বিক্রি ন গরি ফান আল্লাহ, আঁরারে তৌফিক দঅ। আল্লাহ, আঁরার মা বইন অলর ইজ্জত আবরুর হেফাজত ফরমো। ইস্কুল কলেজত ফরেদ্দে ফোয়া অলরে নমাজি দিনদার বানাই দঅ। আল্লাহ, সরকারি মাদ্রাসাত ফরেদ্দে উনরে দিনদার ফরেজগার বানাই দঅ। আল্লাহ, দেশত ব্যবসা বাণিজ্য গরেদ্দে ইতারারে সৎ আর দিনদার বানাই দঅ। আল্লাহ, মাদ্রাসাত ফরেদ্দে উনরে আল্লাহ, আল্লাহওয়ালা বানাই দঅ, হক্কানি আলেম মান রব্বানি বানাই দঅ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. আল্লাহ, আগামী 20 তারিখ আরো এক্কান মাহফিল আছে, ইয়ানরে কামিয়াব ফরমো, কবুল ফরমো, মঞ্জুর ফরমো। آمين، آمين، برحمتك يا أرحم الراحمين. السلام عليكم. সাথী ভাই, মাওলানা মামুন সাথী। আলহামদুলিল্লাহ, এতক্ষণ পর্যন্ত যারা কষ্ট করে এখানে উপস্থিত থেকে সহযোগিতা করেছেন, প্রত্যেকের শুকরিয়া আদায় করছি। আগামী 20শে ফেব্রুয়ারি রোজ মঙ্গলবার, অর্থাৎ আগামী মঙ্গলবার মধ্যম মোহাম্মদপুর আল ইত্তেফাক সংগঠন ও এলাকাবাসীর যৌথ উদ্যোগে দ্বিতীয় ইসলামী মহাসম্মেলন। এতে সকলের প্রতি দ্বীনি দাওয়াত রহিল। মধ্যম মোহাম্মদপুর আল ইত্তেফাক সংগঠন ও এলাকাবাসীর যৌথ উদ্যোগে শিকদারবাড়ি বায়তুল একরাম জামে মসজিদ সংলগ্ন ময়দানে আগামী 20শে ফেব্রুয়ারি রোজ মঙ্গলবার দ্বিতীয় ইসলামী মহাসম্মেলন, সকলের প্রতি দ্বীনি দাওয়াত রহিল।